สร้างบุญ พฤษภกาสร อีกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม แล้วก็สำนักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนตังหลายเน่อ ตี้ตื่นจืนขึ้นมาแล้ว ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด ตื่นมาแล้วมันตึงบ่หลับบ่นอนแล้ว ศรัทธาญาติโยมตังหลาย ว่าเปิ้นว่าโต เอ๊ะ ฮู้สึกว่าจะเฒ่ามาแล้วกาแหะ กั๋นตื่นมาก็เป๋นว่ามึนต๋าเนี่ย วันนี้ก็มาปบมาปะกั๋น เป๋นเจ๊าแหลกเน่อ เจ๊าแหลกหรือว่าเป๋นคืนแหลกก็ว่าได้ ประเดี๋ยวนี้ก่ำลังตี 3 ปายมา 9 นาทีได้ ศรัทธาญาติโยมตังหลายเนาะ ก็มาปบมาปะกับรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็บริหารเวลาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกศรัทธาญาติโยม สามเจ๊า ผัดศุกร์เสาร์ สามเจ๊า อาจ๋ารย์พระครูสี่เจ๊าเนาะ ก็สลับสับเปลี่ยนกั๋นไป มาปบมาปะกั๋นเนาะ ก่อนตี้จะได้อู้เอ่ยกั๋นไปตางสถานีวิทยุคลื่นต่างๆ ตุ๊ลุงก็จะนำไหว้พระกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ตื่นจืนกั๋นขึ้นมาแล้วบ่ หลวงบาง หลวงโอน หลวงพิน แม่บุญพินนี่เปิ้น โธ่ เปิ้นตื่นเจ๊า จะสวดมนต์ตวยอีโด ตึงหลวงตึงหลายอ่ะเน่อ ตึงหลวงตึงหลาย มันต้องลุกมาเตื้อนอนว่าในจิตในใจ๋ก็ได้ หลวงเอ้ย เน่อ นอนว่าอยู่หั้นน่ะ มันเจ๊าอยู่ แต่ไปว่าดัง ว่าในใจ๋ก็จะไปว่าดังหื้อเนาะ เอาหมอกปอหื้อปอดี เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋น กับโต กับครอบ กับครัว คุ้มโฮ่ห่อเฮือน ลูกหลานตานเต้าอยู่ดีมีสุขเน่อ พุทธคุณ ธรรมคุณ สังฆคุณ ปกป้องคุ้มครอง แคล้วคลาดปลอดภัย ห่างไก๋จากโรคร้ายตังหลายต่างๆ ตวย เอ้า ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปัฏฐวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อยเนาะ ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ได้สืบทอดพระศาสนาเฮาไปเป๋นช่วงเป๋นช่วง เป๋นเนื้อนาบุญศรัทธา ได้มาปู๋จาสักการะกราบไหว้เนาะ เปิ้นไปเป๋นเนื้อนาบุญ แล้วก็ได้ปันศีลปันปอนหื้อกับศรัทธาญาติโยมนะ และก็ขอศรัทธาญาติโยมก็เหมือนกั๋นเนาะ จะไปเจ็บ จะไปเป๋น ขออยู่ดีสบาย อยู่เฮือนหั้นน่ะเนาะ อยู่บ้านอยู่จ้องอะโลงเอ้ย บ่ต้องไปไหน บ้านคือหลุมหลบภัยที่ดีที่สุด เปิ้นว่านะ แล้วก็ขอป้อหลวงแม่หลวงเขาอยู่เย็นเป๋นสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ก้ำจูปู๋จา เป๋นล่มโพธิ์ล่มไทรของลูกหลานตันเต้านะ เป๋นตี้ปรึกษาของลูกของหลาน แล้วก็ขอ เจ็บไข้ได้พยาธิก็ขอหื้อมันละเบา เบาบาง ขอหื้อมันหอมมันหายไปจากกายะต๋นโตแห่งป้อหลวงแม่หลวง ป้อออกแม่ออกตังหลายเนาะ ลุกมาเมื่อเจ๊าก็เอาน้ำธรรมกำสอนเนี่ยนะ ตุ๊เจ้าพระเณรเขาเปิ้นก็มาหื้อธรรมะเนาะ ก็เอาเป๋นกู้เป๋นกีมกั๋น ตุ๊ลุงก็อุตส่าห์นอนจูเก้ากลาง เจ๊าก็ฟ้าฮ้องกะลึ่งกะลึ่ง เอ๊ะ หลังไฟดับไปไง ฟ้าฮ้องไกลมาสองสามกำน่ะ หายแซบไปแล้วโลงเอ้ย นะ นะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ครูบาอาจ๋ารย์บางต๋นบางองค์เปิ้นก็ตื่นเจ๊า แต่บางต๋นบางองค์เปิ้นก็หลับอยู่ในห้วงแห่งความนิทรา แต่ตุ๊ลุงนี่เป๋นหลับเป๋นนอนเนาะ นะ ในขณะตี้ครูบาอาจ๋ารย์เปิ้นก็หลับจ๋ำวัดกั๋น ตุ๊ลุงก็ลุกมากุลีกุจอมาเปิดสถานี เปิดคอม เปิดเพลงหื้อศรัทธาได้ยินได้ฟัง ตุ๊ลุงก็ว่ามีใผฟังก้าก็โทรกั๋นมาก็หลายท่านเนาะ ต้องขอขอบคุณโดยเพลงม่วนดีนะ เอา ขอขอบคุณตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตี 3 เถิงตี 5 เก้าสถานีดังต่อไปนี้เนาะ สถานีวิทยุเพื่อการศึกษาและวัฒนธรรม วัดฝายหินเนาะ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตุ๊ลุงทองเปิ้นจบแล้วก็เพลงเข้าพอดี ก็ต้องขอกราบขอบคุณเนาะ แล้วใผตี้ฟังเจ๊ามันหลับดีล้ำไปนะ ตุ๊เอ้ยนะ ฟังย้อนหลังได้เนาะ อาจารย์พระครูสมุห์วิสุวัฒน์เปิ้นแป๋งไว้นะ เฟซบุ๊กของวัดฝายหินนะ ก็ฟังย้อนหลังได้เนาะ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง กราบขอบคุณตุ๊ปี้เจริญ โชติธัมโม เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปี้โจเนาะ ลิงก์สัญญาณปี้น้องสามอำเภอฟังกั๋นอย่างอันชัดเจนเนาะ ตั้งแต่ปุ้นน่ะตาดตอนลอง สถานีวิทยุแดนดินถิ่นล้านนา นะ ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเนาะ สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลโข่งเป๊า อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิต แล้วก็ต้านพระอาจารย์ชวลิต ชยวังโส โซนใต้เสียงดังฟังชัดตั้งแต่ตี 2 มาแล้วเนาะ ตั้งแต่เพลงมาละ สถานีวิทยุมนต์เสียงธรรมตั้งอยู่ตี้วัดบุปผาราม ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อพระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระอาจารย์ปลัดอุทัย ตึงสองอุทัยตวยเนาะ สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนาะ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์เนาะ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง ดู ตึงเก้าสถานีใหญ่ๆ เนาะ ศรัทธาก็ฟังกั๋นอย่างจุอกจุใจ๋ แล้วก็ขอแจ้งเพิ่มเติมเนาะ ศรัทธาญาติโยมตังหลายเนาะ เอาโอกาสต๋อนนี้เลยอะนะ ในขณะตี้แจ้งรายก๋านสถานี ก็แจ้งเพิ่มสถานีวิทยุตี้เปิ้นจะฮับลิงก์สัญญาณรายก๋านธรรมะ ช่วงเวลา ตี 5 5 โมงไปเนาะ 5 โมงเถิง 9 โมง แต่ตุ๊ลุงนี่เปิ้นได้ยินแหละ เปิ้นจะฮับช่วงตั้งแต่ 5 โมงเถิง 9 โมงก๋างวันนะ เจ๊าไปเถิง 9 โมงอะ แล้วก็เวลายามค่ำยามคืนก็ 2 ทุ่มเถิง 4 ทุ่มเหมือนกั๋นเนาะ นะ ทุกๆ วันเลย คลื่น FM 106.50 เมกะเฮิรตซ์ อันนี้เปิ้นอยู่ปู๊นเนาะ โอ้ เปิ้นว่าวิทยาลัยสงฆ์นครลำปาง มจร กะเนี่ยเนาะ โอ้โต ดังเลยนี่นะ ตั้งอยู่ ณ บุญทา อันบุญญาวาส โอ้ วัดบุญญาวาสวิหารกั๋นนะ อำเภอเมือง จังหวัดลำปาง ครอบคลุมไปตี้พื้นตี้หลายอำเภอเนาะ อำเภอเมือง จังหวัดลำปาง อำเภอเกาะคา อำเภอหางฉัตร อำเภอแม่ทะ จังหวัดลำปางเนาะ แน่ ในเมตตาบารมีธรรมอันยิ่งใหญ่ในพระเดชพระคุณท่านเจ้าคุณ และพระราชธรรมาลังการ จันทร์กตปุญโญ นะ ปท 4 เจ้าอาวาสวัดบุญญาวาสวิหาร นะ และก็ตี้ปรึกษาเจ้าคณะภาค 6 และก็ขออนุโมทนากับท่านพระมหาสมชาติ ชาตะปัญโญ อุทยานพระสุนทรมุนี พร้อมเจ้าหน้าตี้ฝ่ายเทคนิคตวยเนาะ โอ้ ก็คุณอนุพงษ์ ตาจีนะเหมือนกั๋น ตี้เปิ้นประสานงาน แล้วก็ร่วมด้วยช่วยกั๋นสร้างสรรค์ในงานเผยแผ่พระพุทธศาสนาของเฮา จะเริ่มออกอากาศตั้งแต่วันตี้ 1 เนาะ ของกันยา วันตี้ 1 กันยานี่ก็จะได้ฟังกั๋นอย่างจุใจ๋แล้วเนาะ คลื่นใหญ่เนาะ อันนี้นะ ตั้งแต่ 5 โมงเถิง 9 โมง คืนก็ตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มอะนะ ศรัทธา ทุกวันเลยเนาะ ก็ต้องขอขอบคุณ ก็กว้างขวางไปติ๊กๆ เนี่ย เปิ้นหันเล็งหันความสำคัญนะ ก๋านเผยแผ่ธรรมเนาะ ซึ่งบ่าเดี่ยวนี้ยุคบ่าเดี่ยวนี้มันง่ายเด้ ต้องไปวัดไปวาก็ได้ฟังน้ำฟังธรรม ได้ไปวัดก็ได้ทำบุญ ทำบุญออนไลน์ ได้หมดอะเนาะ ศรัทธาญาติโยมตังหลาย วันนี้เฮามาปะกั๋นตรงกับวันตี้ 26 วันนี้เนาะ 26 ของเดือนสิงหาคม พุทธศักราช 2564 วันนี้ก็แฮมมานี่ 3 ค่ำอะเนาะ ก็ขอแจ้งรายก๋านหน่อยเนาะ มือถือนี่ก็ดีไปอย่างนึ่งนะ ศรัทธา มีก๋านมีงานหยังตี้ไหนเฮาฮู้แต๊ เฮาฮู้หมดอะ เปิ้นตึงแจ้งในเฟซในไลน์นะ ก็ต้องขอแสดงความเสียใจ๋กับในก๋านจากไปเนาะ อันนี้เป๋นสาธุเจ้านะ สาธุเจ้าไปใน เปิ้นเรียกว่าเปิ้นมรณภาพเนาะ ก็เปิ้นจื้อว่าพระทันปัญญาพะโล หรือว่าตุ๊ลุงคำ ตุ๊ลุงคำยองนะ เปิ้นอยู่วัดหนองสูนปู๊น ตำบลหนองปลาสวายนะ เปิ้นได้ละสังขารไป ก็ตุ๊ลุงก็มาหันในเฟซในไลน์ อาจ๋ารย์ต้านพระครูสุนทรปัญญารัตน์เปิ้นไปเตสน์โล และเปิ้นจะประชุมเพลิงวันตี้ 26 โอ้ ก็วันนี้กั๋นนะเนาะ โอ้ ตุ๊ลุงทันหรือว่าตุ๊ลุงคำนี่นะ ตุ๊ลุงจะมาจ้วยงานตี้วัดหนองสูนเนี่ย โอ้ย เปิ้นปฏิบัติ เปิ้นถวายก๋านต้อนฮับตุ๊ลุงจ๊าดดีแหละนะ ใจ๋ใส่เรื่องขบเรื่องฉัน โอ้ อันนี้ดีแต๊ๆ เอาอันนั้นมาเลี้ยงตุ๊ลุง หยังตุ๊ลุง อันนี้หม่ำผาง หม่ำผาง หม่ำผางมันอ่อนเนี่ย เอาเกี้ยวมันต๋าเป่งลึ่งอะตวย ตุ๊ลุงคำ ก็อายุก็เท่า 70 ป๋ายเนาะ กู้เตื้อไปกิ๋นไปตานตี้หั้นตี้นี่ก็ได้ปี้หนานดมนะ ปี้หนานดมนี่เปิ้นก็เป๋น สต. เป๋น อบต. ตวยกั๋นเนาะ แล้วก็เป๋นปู่จานตวยอะนะ เดิมเก่าเปิ้นก็อยู่บ้านปี้ดู อยู่บ้านเหล่ายาวไปน่ะ ตุ๊ลุงคำนี่นะ เวลาเปิ้นสรงน้ำพระธาตุ เปิ้นก็มาอยู่อั้นน่ะ กับอันปี้หนานดม แลงค่ำบนน่ะ เปิ้นอย่าได้ปิ๊กนะ ก็แสดงความเสียใจ๋ตวยเน่อ โอ้ เปิ้นก็จะประชุมเพลิงวันนี้แหละเนาะ แล้วก็ตางอันในเฟซแถมอะ ตุ๊ลุงก็มาหันไลน์เนาะ คนตี้เปิ้นเกยกิ๋นเกยตาน เกยฮู้จักมักคุ้นกั๋น ก็ขอแสดงความเสียใจ๋เนาะ ครอบครัวของรัตนกิจ คุณโยมสุวัฒน์ รัตนกิจนี่เปิ้นอยู่แม่อาวอะ หรือสุวรรณวิหารอะ เปิ้นอุปัฏฐากอุปถัมภ์วัดวาอารามหลายวัด ในต๋ำบลนอกต๋ำบลแม่นหมดอะนะ เปิ้นกิ๋นเปิ้นตานเปิ้นไปหมด อันนี้เรียกว่ามหารัตนอุบาสกนะ โยมสุวัฒน์ หรือว่าเฮียสุวัฒน์ รัตนกิจนะ อายุเปิ้นก็บ่เถิง 70 เตื้อก้าเนาะ แล้วเปิ้นก็เกยมาตานตี้วัดพระธาตุดอยน้อย ก็เป๋นโยมอุปัฏฐากแต่ก่อนมา แล้วก็ระยะหลังนี่เปิ้นบ่ได้มาตี้วัดพระธาตุดอยน้อยนี่นะ ตุ๊ลุงก็เกยไปโปรดเมตตา ไปเจริญพระพุทธมนต์ เปิ้นน่ะ ปี๋ไหนเปิ้นจะทำบุญบ้านเตื้อนึ่ง สืบชะตาก้ามหยังก้าอีกอะ โอ้ พระสงฆ์ก็หลายเนาะ สมัยนั้นนี่ พระครูสังวรศีลคุณ ตุ๊ลุงแก่นเนาะ ตุ๊ลุงแก่นก็ไปอีกอะ ก็แสดงความเสียใจ๋ตวยเน่อ เปิ้นก็ตั้งศพไว้ตี้วัดสุวรรณวิหาร ต๋ำบลนครเจดีย์เนาะ อันนี้ก็ตังต้านใบฎีกา ศิวนาถสีโล หันเฟซของเปิ้นตุ๊ปี้บินอะนะ ก่อนหน้านั้นก็เจ้ โยมแม่สุภาพ แม่สุภาพนี่เปิ้นก็เป๋นมหารัตนอุบาสิกาเหมือนกั๋นเนาะ โอ้ เปิ้นกิ๋นเปิ้นตานตี้ไหนเปิ้นก็ไป ระยะหลังๆ นี่เปิ้นก็ขายก้าไม้เนาะ เปิ้นก็เสียแก่จีวิตไป โอ้ อินดูแต๊ๆ เนี่ย ก๋านเป๋นก๋านต๋ายก็เป๋นธรรมดาเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เลยน้อมนำเอาพระธรรมเตสนามาเนาะ นะ แล้วก็มีเจ้าภาพตวย ก็วันนี้จะได้เตสน์ธรรมกรรม ธรรม เจ้ากรรมนายเวร กงกรรมกงเกวียนเนาะ ศรัทธา นะ กงกรรมกงเกวียนก็เป๋นอันคุณปอสมบัติ ปอสมบัติ สมสวัสดิ์ อันนี้เปิ้นทำบุญย้อนหลัง ทำบุญวันเกิดย้อนหลังตวยเนาะ อายุเปิ้น 75 ปี๋ วันนั้นเปิ้นมาทำบุญตี้วัดปากตางเจริญ แล้วก็โลดขึ้นมาตี้วัดพระธาตุดอยน้อย กับลูกกับหลานเปิ้นมาเนาะ ก็ปอสมบัติ สมสวัสดิ์นะ วันเกิดเปิ้นนี่ผ่านมา 16 สิงหาเนี่ยเนาะ แล้วไปละ เปิ้นว่าเป๋นแฟนคลับประจ๋ำโดนะ เป๋นแฟนพันธุ์แต๊ ฟังกู้ต๋นกู้องค์เลยนะ แล้วก็นางสาวน้องวนิดา สมสวัสดิ์ตวยเน่อ ทำบุญไปหาญาติผู้ล่วงลับตวย แล้วก็ไปหาเจ้ากรรมนายเวรตวยนะ เปิ้นอยู่บ้านปู๊น ชัยสถาน เจดีย์เก้ายอด สารภีปู๊นเน่อ ก็เป๋นเจ้าภาพก๋านเตสน์วันนี้เนาะ แล้วก็ห้อยต๋ามกำก็ปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ยตวยเนาะ อันนี้เปิ้นก็อยู่ต้าจ๊าง ทำบุญตานน้ำตานธรรม อุทิศบุญกุศลไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิตวยเอกอะ แล้วก็ตานไป แล้วก็มีนายอเนก ชัยกวิน ก็ตานไปหาปอสอนชัย ชัยกวินตวยนะ อ้าว เป๋นธรรมปื้นเมืองเน่อ ศรัทธา ก็ยาวอะละ ตั๋วหนังสือมันน้อย ตุ๊ลุงก็จะต้องเปลี่ยนแว่นต๋ากั๋นนี้เนาะ ก็เดี๋ยวก็มาเล่านิทานเน่อ ศรัทธาเน่อ มีนิทานก้อมสองเรื่องนะ จะเป๋นจาใด เดี๋ยวลองฟังผ่อเน่อ อ้าว ต่อไปก็มีไหนป้อจ๋ารย์อะ ป้อจ๋ารย์นันคำ ฝ่ายแดงมาอาราธนาธรรมก่อหมอ เอาเยอะหน่อยๆ เน่อ อาราธนาธรรม พรหมเลยต๋นอกแอ่น ผาบตองเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมังปัจจังอาราธนังกะโรมะ เอาละเหมือนกั๋นเน่อ ป้อจ๋ารย์นันคำ ฟังไปนะหลวงเนาะ ฟังไปก็หลับไป กงกรรมกงเกวียนนะ เป๋นธรรมกำเนาะ ศรัทธาเนาะ กงกรรมกงเกวียนนี่เป๋นจาใดก็ลองฟังผ่อเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนาวัตตติโลโก กัลยาณะกาเล กัลยาณัง ปาปะกาลีจะ ปาปะกันติ สาธะโว ดูราสะปุริสะตังหลายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด เฮาจักไขกล่าวจี้หื้อฮู้ตี้ขียา เถิงคนนานาในโลก มีสุขตุ๊กข์โศกสูญกั๋น ย่อมแผ่ผันความเงี่ยงบ่มั่นเตี้ยงไปมา พ่องก่อเครื่องขาจ่อง พ่องตุ๊กข์เครื่องขาจ่องหอย พ่องก็มาสุขจื้นจ้อยคืนวาน ดังพระทรงธรรมต๋นโยชน์โยชน์เตสนาโผดสัตตา ว่ามนุษย์สาโลกใต้เกิดมาใจ๊เวรกรรมอันได้กระตำสร้างไว้ ตั้งแต่ไท้เดิมตี้กั๋นสร้างกรรมดีจาดแล้ว บุญก็บ่คาดแคล้วหายโหน จักปาต๋นหื้อป๊นจากตางตุ๊กข์ยากจุประก๋านใด สุขเจยบานค่ำเจ๊าบ่โศกเศร้าเครื่องขี กั๋นสร้างกรรมบ่ดีกล้าหยาบ คือว่ากระตำบาปนานากรรม จักปาจักจ่องเข้าสู่ห้องอบาย ได้ตุ๊กข์หลายเหลือแลบ่เว้นแว่คืนวันแลนา เหตุนั้นควรปากั๋นก่อสร้าง แต่ต้าตางตางดี ละเว้นหนีตางบาปอันกล้าหยาบหึกหนา อันว่ากรรมบ่ดีนั้นนากล่าวจี้ กั๋นว่าสร้างไว้จาตินี้มากน้อย บาปจักปาติดจ่องหอยตวยไป เถิงจาติในจาติหน้าหื้อได้ถอยจาเครื่องกา อุปมาเปรียบไว้ดังเกวียนล้อนั้นไส้ หมุนไปบ่เมินเต้าใดละ แต่เฮาก็ลอดตี้เก่าเดิมตี้ กรรมมา กรรมดีบ่ดีเฮาสร้างไว้ก็บ่เมิน ก็ลอดไขว้เฮาลา จักเครื่องกาเอาไม่เอาตุ๊กข์ค่ำเจ๊ามาปาน หรือสุขเจยบานจื้นจ้อยบ่ต่ำก้อยเครื่องขี ย้อนว่ากรรมเฮามีจาติก่อนมาไล่ต้อนตวยตัน หื้อได้หันจาตินี้บ่หลีกลี้หนีไกล อุปมานึ่งเฮาว่าดั่งปงเผ่าปี้น้องอันเกิดร่วมต๊องแม่เดียวกั๋นมา พ่องก็มีก๋ายาบ่เหมือนหมู่ พ่องก็มีความเป๋นอยู่ตุ๊กข์ยาก พ่องก็มาสุขมากเหลือหลาย พ่องก็มีรูปก๋ายงามสะอาดพรรณพิราศเหลือคน พ่องก็มีก๋ายาต๋นผางร้าย ย้อนกรรมตอบสายปามา พ่องก็มีก๋ายาบ่ถ้วน ตี๋นมือด้วนขาขอ พ่องก็เป๋นลมอือต่อบ่ขาด เป๋นคุดลาลาดโมดตูด พ่องก็เป๋นหุดเป๋นหูดปูนกั๋ว ต๋ามเนื้อต๋ามตั๋วปองใก้ มนุษย์สาโลกต๋าย มีบ่ไร้เหลือหลาย พ่องก็มีใจ๋ผาย เผื่อแผ่กระตำแต่ตางดี ละเว้นหนีตางบาปอันกล้าหยาบ เอาต๋นหาบตางบุญหื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวดกับตั๋ว พ่องก็เมามัว หยาบจ๊ากระตำบาปกล้านานา ตางวัดวาบ่ฮู้ บ่เกยเข้าสู่อาวาส บ่เกยใส่บาตรหยอดตานนะ ศีลเจียงคานห้าแปด บ่ได้กดแขวดฮักษา เต้าปาลากาหยาบ กิ๋นเหล้ากับลาบตึงวันนะ กันว่าตั๋วมันกล้าพรากต๋ายละจากเสียเมืองคน ก็ย่อมเอาต๋นไปเกิดนรกเดือดอบายแลนา ปันดังญิงจายลางพ่อง ลูกกึ๊ดส่องตางดี หื้อตานมีบ่ขาด ใส่ข้าวบาตรเตตานนะ ภิกขาหารข้าวน้ำวัตถุพร่ำนานา ตานแก่ภิกขุสังฆาเป๋นเจ้า ตานแก่สามเณรหนุ่มเนาตังหลาย อย่าจกยายกั๋น อยากจะตุ๊กข์ลำบากอนาถา ยามวัดวาก่อสร้างก่อ ก็อันเป๋นประโยชน์ต่อสาธารณะ ก็มีใจ๋บานบริจาค หรือน้อยหรือมากก็ต๋ามเจตนาศรัทธา ต๋ามหิมาหาได้บ่เดือดไหม้ตั๋วต๋น บุญกุศลผาเสริฐจักปาหื้อเกิดสวัสดี ยามต๋ายหนีม้วยม้างลาจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์แลนา มนุสสา อันว่าคนนานา มวลหมู่อันค้างอยู่สงสาร มีประมาณหลายแหล่นับบ่แป๊สังขยา มีกรรมประมาทตกแต่งต๋ามเก๊าแห่งภัยมารนะ พ่องหันหน้ากั๋นเมื่อเจ๊ากรรมมาตั๋วเก่ามาสร้างไว้ ก็มาเลยไล่ลาวี ก็ต๋ายเป๋นผีมูบหมู่ พ่องหันหน้าอยู่ยามแลง กรรมมาตั๋วแข็งมาโลดมา ก็มาม้วยมอดว่ำวาย คนญิงจายลางพ่อง ขี่รถขึ้นล่องขึ้นล่องไปมา บ่พิจารณาตี้สั้น กึ๊ดสอดดันยาวไก๋ ว่าต๋นขี่ไวลายิ่งล้ำหากั๋น บ่ความว่ำไวก็จนกั๋นต๋ายมูบหมู่ พ่องจ๋าอวดอู้ว่าตั๋วดี ดื่มไอ้อือสุรามีน้ำเหล้าเมาแล้วก็มาลืมตั๋ว จ๋าว่าบ่กั๋วสังสักอย่าง จ๋าอวดอ้างนานา ปายลุนมานั้นได้ไหม้มาด มาเป๋นพยาธิตับแข็ง กรรมตั๋วแรงมาลอดมัว ต๋ายม้วยมอดว่ำวาย คนญิงจายโลกไต ใผบ่เว้นไว้ยังกรรมอันนาต๋นได้กระตำแต่ก่อน กั๋นกรรมอันนั้นส่อนตวยมา ย่อมหน้าเครื่องกระตำก้อยตุ๊กข์จ่องห้อยเครื่องขี ดังพระมุนีกล่าวไว้ว่า สัตว์โลกไตอนิจจัง บ่จีรังมั่นเตี้ยง ฮู้ความเงี่ยงมาเป๋นหมาย ฮู้วาย ฮู้วาย ฮู้เวียนเกิดเวียนต๋าย เอาก๋ำเนิดไปมา ฮู้ชราแก่เฒ่า เป๋นตุ๊กข์เล่าบ่ขาด เป๋นพยาธิเลือหลาย ย่อมจักต๋ายบ่ไหว บ่ว่าคนตุ๊กข์ไร้เครื่องขี เป๋นเศรษฐีป้อก๊ามีจ๊างม้าเงินคำ มีสมบัติหนำบ่ไหล คนเหง้าใบ้ปึกตัน คนพยาปันแจงส่อง คนขึ้นล่องกองกาด มียศอำนาจนำหน้า เป๋นพญาผาบเมืองโยธา เรืององอาจอยู่ปราสาทผางกา สัพเพสัตตา อันว่าสัตว์นานาน้อยใหญ่ ผับเสี้ยงไขว้ลุ่มฟ้ากั๋นว่ากำตั๋วกามารอด ก็จักได้มวยมอดมรณา ย่อมมาไกลกล้ามวย มั่งบ่เหลือข้างคนใด กั๋นต๋ายไปแล้วไส้ ก็ละอาเข้าของไว้เมืองคน หื้อลูกหลานต๋นหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บ่มีใผกล่าวถ้อยว่าคนใหญ่น้อยยิ่งจาย กั๋นต๋ายมวยมั่งจากโลกกว้างเป๋นผี สมบัติมีน้อยมากก็จักลากตวยไป ดังพระจอมไตรยศโยธ ได้ไพร่โผดเตสนาว่าคนไกลกาพรากนาจากโลกลาเมืองคน เขาของต๋นนั้นไส้ คือหากมาได้บุญและบาปอันจักนาได้หาบตวยไป บาปบุญใดใผสร้างบ่ห่างล้างเสียต๋น จักติดต๋ามต๋นไปกู้หนกู้จาติ บ่ได้ขาดแต๊ดีหลี ก๋านว่ากระตำดีจักได้เป๋นสุข ป๊นจากตุ๊กข์จุประก๋าน กั๋นว่าสร้างบาปหาญกายหยาบ ก็จักมีบาปตอดจ๋น หื้อตุ๊กข์จ๋นไหม้หมาดบ่เว้นขาดคืนวันนั้นแลนา แถมประก๋านนึ่งนั้นนา พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนาผายโผดหื้อเป๋นประโยชน์แก่ญิงจาย ว่าใค่สุขสบายนั้นไส้ ปาหื้อได้ปฏิบัติต๋ามยังก้องงาม อันนี้พระเก่าจี้ เป๋นคาถาว่า อเสวนาจะปาลานัง ดังนี้พระเก่าจี้ปันหมาย ว่าคนญิงจายมวลหมู่อย่าคบมาสู่คนปาน อันมีสันดานหยาบจ๊า บ่มีศีลห้ารักษา เป๋นคนปาลาถ้อยไร้ใจ๋บาปใบ้กาลี จักปาไปตี้บ่ดีฉิบหาย คืออบายมุขตังสี่นั้นแลนา ปัณฑิตานัญจะเสวนา จุ่งปากั๋นคบหาแต่นักปราชญ์ หาโอกาสไปสู่ยังมวลหมู่เมธี ขอต้านจี้สอนกล่าวหื้อฮู้ข่าวก้องดี กำว่าปราชญ์เมธีนั้น ต้านได้บอกว่ากลิ่นมัน กลิ่นหอมเหมือนดอกไปไกล มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ สร้างไว้แต่ต้าตางตางดี ละเว้นหนีตางบาปอันกายหยาบนานา คือว่ามีก๋ายวาจ๋าใจ๋จักกระตำอันใดก็ดี มีสติก่อนหน้า ปัญญากว่าตวยไป มีจิตใจ๋ใสผ่องแผ้ว เป๋นดังแก้วดวงงาม ปฏิบัติต๋ามตางดี มีศีลห้ารักษา อันมีศีลห้ารักษานี้เป๋นเก๊า ว่าใผปฏิบัตินาเจ๊าและค่ำ จักได้ล่วงล้ำภัยมานั้น โดยประก๋านดังกล่าวมานี้แลนา เนติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุกงกรรมกงเกวียน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เป๋นธรรมกล่อมนะลุงเนาะ ธรรมกล่อม ธรรมกล่อมก็คือธรรมยาวอะ ก็เป๋นธรรมกงกรรมกงเกวียน ศรัทธาตังหลาย กรรมใผบุญมัน คนเฮามาเกิดมาใจ๊กรรม ว่าในธรรมเปิ้นว่านะ บ่ต้องว่าหยังนักหยังหลายอะ นิ้วมือห้านิ้วก็ยังบ่เต้ากั๋น คนเฮาป้อเดียวแม่เดียวกั๋น เกิดออกมาเป๋นปี้น้องต้องติดกั๋นมานี่นะ ห้าคนหกคนมันตึงเหมือนกั๋นโด แตกต่างกั๋นไปตั้งแต่รูปร่างลักษณะอุปนิสัยใจ๋คออี้นะ บางพ่องก็หุมกิ๋นหุมตาง บางพ่องก็บ่หุม บางพ่องก็ใจ๋ฮ้าย บางพ่องก็ใจ๋ดีนะ ลูกป้อเดียวแม่เดียวกั๋นยังเหมือนกั๋นนะเนาะ ศรัทธา คนเฮามันสั่งสมบุญวาสนามามันเหมือนกั๋นนะ บางพ่องเปิ้นได้ทำคุณงามความดีมาเก่าก็ยังแควนหน่อยเอ๊ะกะเนาะ ก็มันก็ตึงหันนี่เนาะ ศรัทธาญาติโยมตังหลาย อันเปิ้นไปทำบุญทำกุศลกั๋นเนาะ ก็บุญกุศลน่ะ เฮากิ๋นจาตินี้ก็เสี้ยงจาติเนี้ยนะ เฮาก็แป๋งไปตังหน้าแถม เปิ้นเรียกว่าปาไทยัง เซาะหาข้าวห่อไว้เนาะ ไว้ภพหน้า อันนั้นวันนี้ก็เอาธรรมมาเตสน์เตสนา เออ ลืมเอ่ยไป เตสน์น้ำเตสน์ธรรมยกยอดไว้หมดเด้อ กู้โหโตคุณ ศรัทธาญาติโยมตังหลาย ใก้เดือน 12 มาละเนาะ แล้วตุ๊ลุงก็ขอยกน้อมเวนเกณฑ์ไปถวายยังจิตตะดวงวิญญาณอันบริสุทธิ์ของตุ๊ลุงคำนะ ปัญญาพะโล ซึ่งเปิ้นปินยองเนี่ยนะ แล้วก็เปิ้นเดิมเก่าเปิ้นอยู่ปู๊นบ้านเหล่ายาวอะนะ เหล่ายาวนี่มีนักปราชญ์หลายเนาะ นับตั้งแต่อาจ๋ารย์ต้านเจ้าคุณมหาศัพท์นรินโทเนาะ รายการประทีปทองนะ แล้วก็อาจ๋ารย์ตุ๊ลุงเจ้าคุณมหาไข่ตวยอะ ดูหลายนะ ศรัทธาญาติโยมเนาะ เปิ้นไป ปินใหญ่ปินโตตังใดก็มีนะ สำหรับตุ๊ลุงคำนี่ก็ปินตุ๊เจ้าเฮาธรรมดาเนี่ยนะ อย่างตุ๊ลุงเนี่ย เปิ้นก็มียศถาบรรดาศักดิ์หยัง ก็เกยกั๋น วิสาสาปรมาญาติ ความคุ้นเคยปินญาติอย่างยิ่ง ก็อู้กั๋นเนี่ย กับตุ๊ลุงนี่เข้าคอกั๋นดูนะ กั๋นปะกั๋นนี่ก็ออกกั๋นยากพ่องออก เออ ก่อน เปิ้นก็อู้ดีอะ แล้วเปิ้นก็นั่งล้อเข็นตุ๊ลุงไปจ้วยงานตำบล โอ้ เปิ้นต้อนฮับดี สำหรับตุ๊ลุงคำ ก็ยกยอดถวายอุทิศบุญไปหาตุ๊ลุงคำตวยเนาะ เตสน์ธรรมครั้งนี้นะ แล้วก็ขอยกบุญกุศลอันนี้ติดต๋ามไปหาจิตตะดวงวิญญาณของเหล่าญาติกาวงศาผีต๋ายเก่าเน่าเมินนี่เนาะ เออ เนี่ย เฮาก็ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อทำเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่างเนาะ ศรัทธาญาติโยมตังหลาย เออ เจ้าก็เปิดเพลง เปิดเพลงน้อมรำลึกนึกถึงนะ ป้อครูเพลงลูกทุ่ง ลูกทุ่งคำเมืองเนี่ยเนาะ อาจ๋ารย์ป้อครูบุญศรีรัตนัง เปิ้นปิ๊นต่างจังซอนะ แต่งดาวตลกตั้งแต่อยู่ในวงประสิทธิ์ศรีสมเพชร ของวงศรีสมเพชร คณะจอกจมูกแดงน่ะนะ ไต่เต้ามาก็เอาเขา เขาก็มาฝึกซอก็มีซอขึ้นมาแล้วก็มาฮ้องเพลง เพลงดังตี้สุดนะ ช่วงนั้นเนี่ย ปี๋ 2525 ก็ฮะเนาะ ลุงอดผ่อบ่ได้หมู่นี่นะ มันดังมาพร้อมๆ กับหนุ่มนาข้าวสาวนาเกลือน่ะ ตุ๊ลุงยังจ๋ำอยู่นะ เออ ก็มึนนาแกเนาะ โอ้ วานี่ไปหันเปิ้น ไปหันเฟซเปิ้นเนาะ ความจริงนี่เฮาก็บ่ได้ไปแหละ เปิ้นจัดอลังการ เออ ขนาดว่าถ้ามีโควิดนี่นะ คนนี่มีตี้อยู่อะ เปิ้นก็ซอกั๋นเนี่ย ป้อครูซอ แม่ครูซอ เปิ้นก็มาซอฮำกั๋นนะ แล้วก็เต็มอกเต็มใจ๋ พิธีกรโฆษกเปิ้นก็อู้ม่วนจางอู้จางจ๋า คุณหนุ่มตึกอะนะ ถ้าได้เป๋นลูกศิษย์ของป้อครูโอนเนี่ยนะ ฟังเปิ้นอู้เป๋นตี้ม่วน เปิ้นเป๋นนักปราชญ์เนาะ เนี่ย ศรัทธาญาติโยมเนาะ เนี่ย เปิ้นตึงว่า ก๋านเป๋นก๋านต๋ายวายชนม์นี่เหมือนกั๋นหมด อย่างตุ๊ลุงทัน เผื่อฮู้กำเนี่ย อาก๋านมือถือนี่ก็ดีเหมือนกั๋นนะเนาะ เผื่อฮู้แล้ว เออ เป๋นว่าคนนั้นเปิ้นก็ลุ่มหายต๋ายจากไป แล้วก็เปิ้นตี้มีคุณแก่พระศาสนา อย่างคุณโยมเฮียสุวัฒน์ รัตนกิจนี่นะ เปิ้นโฮมกิ๋นโฮมตาน อุปถัมภ์วัดวาอารามทุกวัดอะ ในตำบลนครเจดีย์นะ อันนี้ก็ขออนุโมทนาใน ก๋านกุศลตี้เปิ้นได้ทำไว้เนาะ อ้าว ศรัทธา ต่อนี้ไป ตุ๊ลุงก็มีอันเนียมกำนึ่งนะ เอามาว่าไปติ๊กๆ ก็ นิทานนี่ยังอยู่กั๋นเนาะ นิทานนี่ยังอยู่ นิทานนี่ก็เรื่องก๋านบำเพ็ญบารมีธรรมเน่อ ศรัทธา ก๋านบำเพ็ญบารมีธรรม มีขันติอดทน ฟังน้ำฟังธรรมไป ก็จะเป๋นจาใดนี่ก็เดี๋ยวก็ลองฟังนิทานธรรม ตุ๊ลุงก็หยิบยกเอาอันนี้มาว่านะ มันก็จะหลาย หลายเจ้าอยู่ เรื่องวัดเรื่องวาเหมือนกั๋นเน่อ ศรัทธาเนาะ ก๋านโบสถ์ก๋านเป๊ก เดี๋ยวนี้มันก็เข้มไป เข้มไป พระสงฆ์องค์เจ้าก็เข้มไป เข้มไป เปิ้นว่ากิจวัตรของผู้โบสถ์นะ คนตี้เปิ้นจะมาโบสถ์นี่ ก็จะต้องมีกิจวัตรนะ ในหนังสือนี่ โอ้ เปิ้นว่าไว้ละเอียดเน่อ ศรัทธาเน่อ คนเฮานี่นะ ถ้ามีบุญญาบารมีแต๊ๆ นะ บ่ได้มานุ่งผ้าเหลืองนะ เปิ้นว่านะเนาะ สู่ร่มผ้ากาสาวพัสตร์ บางคนเนี่ย ผ่อลอคนเฒ่าเก่า เปิ้นอู้ตุ๊ลุงฟังนะ ลุงเนี่ยนะ เฮียนสูตรจบหมดอะ บุญบ่เถิงได้นุ่งผ้าเหลืองสักกำเนี่ย นี่ ขนาดว่าเปิ้นเป๋นขะโยมหาดนี่นะ สูตรเปิ้นได้หมดนะ เนาะ เนี่ยว่ากั๋นบุญแต๊ๆ นะ ดู โอ้ ผ้าเหลืองนี่เต็มตู้ เต็มตู้แล้ว ศรัทธาเอ้ย มันจะมีใผมาลู่นุ่งอะนะ มีก็ลู่จะออกอะ แต่อันนั้น ศรัทธาญาติโยมพระสงฆ์องค์สังฆเจ้า ซึ่งบ่าเดี่ยวนี้ก็ไหวตั๋วยากเหมือนกั๋นเน่อ จำเดียวก็โรคภัยไข้เจ็บ ตุ๊เจ้าก็ด่านหน้าเหมือนกั๋นนะ เหมือนกับ อสม. เหมือนกับหมอเน่อ ก็เปิ้นมาทำบุญก็ต้องต้อนฮับเปิ้นเนี่ยเนาะ เวลามีก๋านมีงานตางบ้านตางจองก็ต้องไปโผดโยม แต่ต้องระมัดระวัง กาดจะไปตกเนาะ เอา กิจวัตรของพระสงฆ์ ตุ๊เจ้าตี้โบสถ์นะ ก๋านโบสถ์จะได้บุญมากขึ้น หากว่าผู้โบสถ์คำนึงเถิงกิจวัตรต่างๆ เน่อ ตี้พระสงฆ์ต้องปฏิบัติต่อเนื่องนะ แล้วก็จึงนับเป๋นก๋านโบสถ์ตี้ครบวงจร กำว่ากิจวัตรนี่ กิจวัตรนี่นะ ศรัทธา เปิ้นแยกเป๋นสองกำนะ ก็คือกิจกับวัตร กิจกับวัตรเนี่ยเอามารวมกั๋นเป๋นกิจวัตร กำว่ากิจนี่ก็หมายเถิงสิ่งตี้เฮาจะต้องทำปฏิบัตินะ กิจนี่นะ ต้องทำปฏิบัติอยู่เนืองๆ เลย บ่หื้อ บ่ทำปฏิบัติเกิดโต้ษนะ บ่ทำบ่ปฏิบัติเกิดโต้ษ เกิดความเสียหาย เช่น ก๋านไปฟั่งปาฏิโมกข์ทุกๆ กึ่งเดือนนี่ อันนี้จ๋ำเป๋นต้องไปนะ ศรัทธา ไปสวดปาฏิโมกข์ แต่ว่าเดี๋ยวนี้เปิ้นก็ บางวัดเปิ้นก็ไป บางวัดเปิ้นก็สวดในวัดเปิ้นเนาะ ทุกๆ กึ่งเดือนนี่ต้องไปฟังก๋านสวดปาฏิโมกข์ ฟังพระสงฆ์ทรงอันปาฏิโมกข์อะ เปิ้นจะสวดเนาะ แล้วก็ก๋านไหว้พระสวดมนต์แถมเป๋นประจ๋ำ อย่างอี้เป๋นต้นนะ กำว่าวัตรลอ เจ้ากิจนะ อันนี้เป๋นวัตร วัตรนี่หมายเถิงสิ่งตี้ควรทำ นี่ บ่ทำก็บ่ได้ เสียหายมากนัก อาจเสียมารยาท เสียธรรมเนียมพ่อง แล้วก็เช่นว่า ก๋านปัดก๋านกวาดวัดวาอาราม ลานวัดก้ามสังฆานี่ ก๋านจะกวาดทรายดายหญ้า แล้วก็รดน้ำต้นโพธิ์ก้านี่ เป๋นต้นเนาะ รดน้ำดอก รดน้ำต้นโพธิ์ ขอหื้อเข้าใจ๋ว่า กิจวัตรบ่ใจ้เรื่องเล็กๆ น้อยๆ สักกำแล้วเน่อ นะ อย่างบางคนเข้าใจ๋ว่า แต่เป๋นเรื่องใหญ่ แต่มันเป๋นเรื่องใหญ่ เป๋นเรื่องสำคัญเลยทีเดียว กิจวัตรส่วนมากนี่นิยมมี 10 อย่างเอาดู โอ้ 10 อย่างนะลุงนะ วันนี้จะเอาสักสองอย่างเนาะ มันมีหยังพ่อง หนึ่ง บิณฑบาต สอง กวาดวัด สาม ปลงอาบัติ สี่ ทำวัตรสวดมนต์ ห้า ขวนขวายปัจจเวกข์ หก อุปัฏฐาก อุปัชฌาย์อาจ๋ารย์ เจ็ด บริหารสิ่งของและร่างก๋าย นี่ แปด ขวนขวายเฮียนธรรมวินัย เก้า เอาใจ๋ใส่กิจของสงฆ์ แล้วก็สุดท้าย 10 ดำรงตนให้น่ากราบไหว้ นี่ เนี่ย ศรัทธาญาติโยม มี 10 อย่างเกินนะ เอาสักสองอย่างนึ่งก่อนเนาะ โอ้ ฝนโปรยปรายมาเน่อ ตี้ตุ๊ลุงนี่นะ บ้านญาติโยมจะตกบ่ตกจ๊ะ ง้างฟ้าลงมาลอ เอามันหาอึ่งหาเขากำอะ ตกนี่กั๋วมันเสี้ยงอะ เตวดาเอ้ย เทลงมา ฝนเทลงมา สุมาเน่อ อ้าว ต๋อนแรกหน่อยโยมเน่อ ข้อตี้นึ่ง ก๋านบิณฑบาตหรือว่ากุมข้าวนะ ก๋านกุมข้าวนี่เปิ้นหื้อเตียวสำโรมดู ศรัทธา เป๋นธรรมเนียมของสมณะสักยบุตร ตี้จะต้องแสวงหาอาหารจากแรงศรัทธาของจาวบ้านเนี่ย บ่หื้อปรุงอาหารเอง หื้อเดินเที่ยวภิกขาจาร หรือว่าหา เป๋นก๋านโปรดจาวบ้านตวย โปรดสัตว์อะ โปรดจาวบ้าน หื้อมีโอกาสก๋านทำบุญตวย นี่ อี้ดู ศรัทธา อีกอย่างนึ่งก็ก๋านเดินบิณฑบาตนี่มันเป๋นก๋านออกก๋ำลังก๋ายตวยลูก ยามเจ๊านี่นะ บางวัด บางตี้ศรัทธามันไก๋อะเนาะ วัดอยู่ก๋างตุงปู๊นน่ะ เตียวมานี่ปอมื่นปอก๋ายน่ะ เป๋นก๋านออกก๋ำลังก๋าย หื้อสุขภาพแข็งแรงตวย เป๋นก๋านลดละเลิกนะ ก๋านถือเนื้อถือโต มีความถือโตถือตนนี่นะ ในเรื่องก๋านบิณฑบาตนี่ มีข้อกำหนดไว้ก็คือ ต้องสำรวมเนี่ย ค่อยๆ ค่อยๆ เดินไปนะ ค่อยๆ เดินไป แล้วบริกรรมว่า นามะรูปังอนิจจัง นามะรูปังทุกขัง นามะรูปังอนัตตา หรือว่าปุทโธ ปุทโธไปไจ้ๆ เน่อ นะ แล้วก็ทุกอย่างก้าวเน่อ ในขณะตี้เฮาฮับอาหารนะ แล้วเปิ้นมาอู้ศรัทธานะ ศรัทธาก็จะไปอู้ตุ๊เจ้ากั๋นเน่อ ไปอู้เณรเขา เปิ้นก็จะนิ่ม อาจจะดักไปอะกะ ต้องพิจารณาโดยความเป๋นธาตุว่า ยถาปัจจยัง ปวัตตมานัง ธาตุมัตตะเวตังนะ โอ้ อันนี้กะ ยถาปัจจยัง แล้วก็ตี้สำคัญนั่นก็คือ ต้องได้ฮับอรุณนี่ก่อนนะว่าศรัทธา ตี๋นฟ้ายกไว้ก่อนนะ แล้วก็ค่อยออกจากวัดแล้วไปบิณฑบาต เดี๋ยวนี้มันเน่อกั๋นจ้าก็ มันนั้นจ้าบ่ได้นะตุ๊ ยื้อ ก็มันเปิ้นจะไปเยียะก๋านเนี่ยกะ เปิ้นถ่าอยู่ปู๊นน่ะ เนาะ โอ้ ต้อมแตนเหมือนขานะ โอ้ ไปหล้า ไปเจ๊านี่ไปหล้าตังหน้าอะเนาะ สะเดือมันบ้านไก๋ลูก ยิ่งในช่วงเข้าวัสสา ต้องระมัดระวังหื้อมากว่า เจ้าอาวาสทุกวัดก็จะต้องกวดขันในเรื่องนี้หื้อมาก เอ้ยดู ข้อแรกนี่นะ ยาวหน่อยหลวงนะ ก๋านกุมข้าวนี่เป๋นก๋านโผดสัตว์ แคบไปเยียะหื้อสุบนะตุ๊เจ้าเนาะ ศรัทธาเนาะ รองเท้าก็บ่ต้องใส่ ถอดไว้เดียนขึ้นไดวัดน่ะ เดินไปเดินไป ศรัทธาก็เหมือนกั๋นนะ เวลาใส่ข้าวบาตรก็ถอดแคบไปเน่อหลวงเน่อ ถอดรองเท้าไว้แล้วก็ใส่บาตร ก่อยเยาะก่อยหย่องใส่ แต่ไปเอามือเหลนถูกบาตรเน่อ ใส่แล้วบ่ แล้วก็นั่งคุบเข่า ยกมือไหว้ เปิ้นก็จะปันปอนสัพพีติโยเนาะ อันนี้คือก๋านบิณฑบาต มันเป๋นหยังล่ะศรัทธา เฮาแหมหยังก็ ก๋านแก๋งผักละก็ใส่แก๋งผักละน่ะเนาะ ตุ๊เจ้ามันก็จะมี มันก็มักเหมือนกั๋น จอผักกาดก็ใส่จอผักกาดน่ะเน่อ เนาะ เอ๊ะ ดีอายเปิ้นก้า มันจอผักกาดนี่มันดำล้ำก้าอะ ถูกปากตุ๊ก้าอะ มันเป๋นหยังอะเน่อหลวงเน่อ เฮาแหมมันใดก็ต้านนั่นน่ะเนาะ มันเป๋นหยังแหละนะ ใส่ข้าวบาตรนะ ข้อตี้สองนะหลวงเน่อ ก๋านกวาดวัดนี่ ก๋านกวาดวัดนี่ อัน มีกำจื้อพ่อง หลวงโอน เด็กหญิงโอนตอบสิ ฮาละโจ ฮาละจาง ฮาละนาง ฮาละตี้ เออ ถูกต้องได้ 2 คะแนน เออ ก็ปฏิบัติปัดโป๋กวาดเผี้ยว อันโต๊ะอี่แม่ขอถามกำนึ่งลอ อันอี่แม่ไปนอนวัดอะหยังก็ตึงบ่ได้สักอย่าง อิติปิโสก็ตึงบ่ได้นะ อี่แม่ไปปฏิบัติปู๋จาจะได้บุญก็ โอ้ ก็ดีกั๋นแล้วก้า ไปปฏิบัติปัดกวาดวัดวาอาราม หื้อล้างแผวห้องน้ำหั้นน่ะ โอ้ ได้บุญกั๋นเน่อ ใค่หื้อไปตึงวันเลยอันน่ะ ได้บุญเน่อ บ่ได้หยังก็บ่เป๋นหยังแหละนะ อ้าว ก๋านกวาดวัดนะ ศรัทธาญาติโยม ก๋ำลัง 4 โมงเนี่ยนะหลวงเน่อ ฝนตกมาน่ะ บ้านแม่หลวงตก เออ ตุ๊ลุงจ๋ำเป๋นต้องอู้ดังอะ มันตกแฮงผ่อเหมือนกั๋นเน่อ ง้างฟ้ามาโด ก๋านกวาดวัด หื้อถือเป๋นธรรมเนียมเน่อ หรือว่างานประจ๋ำวันเลยทีเดียวนะ เป๋นก๋านออกก๋ำลังเหมือนกั๋น เป๋นก๋านกวาดขยะในใจ๋ของตั๋วเองตวย นี่เนาะ ศรัทธาเนาะ โอ้ มีหั้นเติงซะนะ มีสุภาพสตรีนะ สองคนนะ นั่งรถขึ้น ขี่รถเก๋งนะ BMW อะ แล้วก็ป้ายกรุงเทพฯ อะนะ สองคนเปิ้นมา เขาก็ว่า ท่านอาจารย์น่ะ ถามเขาเนาะ ท่านอาจารย์ ห้องน้ำอยู่ไหน ตุ๊ลุงก็ว่า โน่นน่ะ มีทางวันตกด้วย ตุ๊ลุงลืม ทางวันตกนี่ก็เปิ้นฮู้เลยกันนะ ตุ๊ลุงถ้าว่าหื้อน่ะ มันมีตางปู๊นไหน ก็ห้องน้ำยายเป็นแถบไปเนาะ ก็ว่าเปิ้นจะมาจะหื้อว่า โอ้ คนตั๋วดีตั๋วดัง เปิ้นว่ามาล้างห้องน้ำอะ ซะนะ เนี่ย ว่าเปิ้นคนดีคนงามแต๊ๆ เปิ้นจะมาล้างห้องน้ำ ป้ายกรุงเทพฯ กั๋นน่ะ นะ โน่นน่ะ อยู่ตางวันตกโน่นน่ะ เสียดายอย่างเดียวน่ะ มันปากมันถอบนะ ปากไทยนี่นะ เป๋นก๋านฮักษาเสนาสนะตวยวะ ของสงฆ์ตวย และหื้อนึกง่ายๆ ว่า วัดวาอารามหากพระเณรบ่กวาด แล้วใผจะมากวาดหื้อความสะอาดหั้น ซำเติมนี่อยู่กั๋นหลายลุ่มๆ นี่ วัดรกรุงรังนั่น ปูหลายอยู่ฮู้ตื่น ครูบาเปิ้นว่านะ ปูหลายอยู่ฮู้ตื่น เนี่ย ใผเขาก็จะทำหื้อหั้น ถ้าว่าเฮาบ่เยียะนะ เพราะว่าพระเณรเป๋นผู้ดูแลฮักษาสมบัติของพระศาสนา วัดวาอารามตี้สะอาดเป๋นตี้ต้องต๋า เป๋นอุดมคติของจาวบ้านตี้จะต้องหันอย่างนั้นเนาะ แหม เป๋นจี้ดูซะนะ อันนี้ข้อกวาดวัดข้อตี้สองก็แล้วไปซะนะเนาะ เอาเฮ็ดตะอี้กั๋นบ่เนาะ เดี๋ยวตุ๊ลุงจะเล่านิทานก็สองเรื่องกั๋นนะ ยาวเหมือนกั๋นเนาะ โอ้ อันนั้นก็บ่ได้ว่าซะก้าแน่ เอ๊ะ นี่ ติ๊กไว้ได้แต๊ๆ ของนิกรชัยน้อยนะ เดี๋ยวเปิ้นส่งข้อความมาจัดหม้อ คติธรรม คติธรรมของประธานศูนย์ ประธานห้องศูนย์น่ะ 601 อ้าว ต่อไปเล่านิทานก่อนนะลุงเนาะ อันนี้นิทานมาในชาดกนะ นิทานแต๊นะ บ่ใจ้นิทานอียาสบนะ อันนี้นิทานแต๊ เกี่ยวกับเรื่องขันตินะลุงเนาะ เปลี่ยนแว่นต๋าก่อน มันตั๋วน้อย เอาเรื่องแรกก่อน นิทานเรื่องพระเถระถือบิณฑบาตเป๋นวัตร นี่ เนี่ย กุ้มข้าวเนี่ยเป๋นวัตรนะศรัทธา กุ้มข้าวเนี่ยเปิ้นโปรดศรัทธาญาติโยมลอนะ โปรดศรัทธาญาติโยม ยังมีนิทานอีกเรื่องนึ่ง เปิ้นว่า ทัสสะภิกขุกิระ ดังได้ยินมา ยังมีภิกษุ ภิกษุก็คือตุ๊เจ้านะ มีภิกษุเจ้าตังหลายประมาณ 10 ต๋นนะ อยู่ในอารัมภควิหารนะ ตันแสดงอริยวงศ์ คือเปิ้นแสดงธรรมกั๋นน่ะ เปิ้นเตสน์น้ำเตสน์ธรรมแสดงธรรม มีองค์ธรรมกถึกอยู่บุ้นละ อยู่บุ้นอันแต้นธรรมาสน์เนาะ วันอุโบสถทุกๆ วัน ทุกๆ กึ่งเดือนเนาะ เปิ้นก็จะไปแสดงอาบัติกั๋น แล้วก็จะไปฟังสวดปาฏิโมกข์นะ แล้วก็พระเถระผู้ใหญ่เปิ้นก็จะเตสน์แสดงธรรม เอโกเถโร ยังมีพระมหาเถระต๋นนึ่งเนาะ มาแอบฟังธรรมอะ มาแอบนั่งฟังธรรม อยู่หลังธรรมาสน์แห่งองค์ธรรมกถึก โอ้ เปิ้นอยู่ตังหลังธรรมาสน์เนาะ อยู่ตังหลังธรรมาสน์ มาลักฟังว่ะ ครั้งนั้น ตุ๊เจ้านั้นเปิ้นก็นั่งนิ่มฟังตุ๊เจ้า องค์เตสน์เตสน์ไป แป๋งกระแสไปต๋ามสัจธรรม น้ำธรรมคำสอนไป แต่บังเอิญว่าต๋อนนั้นนะ เปิ้นก่ำลังสงบจิตสงบใจ๋อยู่ขณะนั้น ยังมีอสรพิษ มีงูตั๋วนึ่งเนาะ เลื้อยล่ายออกมา แล้วมาขบเอาตี้หน้าแข้งจุนแหว่ง ในธรรมเปิ้นว่าเนี่ยลุง มาขบเอาตี้หน้าแข้งว่ะ ตี้หน้าแข้งพระเถระจุนแหว่งไปว่ะนะ พระเถระก็ตั้งมั่นในขันติเนาะ หันว่างูขบแล้ว ตั้งมั่นในขันติอดกลั้นไว้ คือบ่ฮ้องบ่โวยวายนะ บ่กระวนกระวาย หื้อเป๋นอันตรายแก่ก๋านฟังธรรมนะ กั๋วเปิ้นตื่นกั๋นเนี่ยก่ะ นิ่มอยู่หั้นน่ะ แล้วก็จึงจับงูอสรพิษนั้นใส่ในถุงบาตรไว้ว่ะ ใส่ในถุงบาตรไว้ แล้วต้านก็นั่งฟังธรรมสืบต่อไป ณ ตี้นั้น พออรุณรุ่งขึ้นมาเนาะ โอ้ ต้านก็ทุกขเวทนาในก๋านว่าปิ๊ดงูเนาะ งูมันขบเนี่ย งูปิ๊ดอะเนาะ ว่าปรากฏว่าพอรุ่งอรุณ รุ่งอรุณขึ้นมาแล้ว ปิ๊ดงู ปิ๊ดงูตี้มันขบนั่นน่ะก็อันตรธานหายไปหมดว่า เออ นั่น ปิ๊ดงูหายไปหมดหอ พระเถระก็ได้สำเร็จพระอนาคาเนาะ แน่ พร้อมโดยจบพระธรรมเทศนาในขณะนั้น พระเถระจึงป่อยงูไปเฮนะ โอ้ ป่อยมันไปเนาะ นะ มันมาขบคนอื่นนะมันกะ ท่านก็ได้มรรคผลดังนี้ อาศัยแก่ขันติ ขันติ ความอดใจ๋ในทุกขเวทนา ดังวิสัชนามาฉะนี้ จบไปเลิงนะเราหลวง แหลมเลิงอยู่เนาะ นะ อันนี้คือก๋านฟังธรรมนะหลวงเนาะ ก๋านฟังธรรมไว้นะ ว่างานศพงานสากหยังก็ต๋าม แต่ว่าตุ๊เจ้าพระเณรเปิ้นไปเตสน์นั้นดักอยู่นะหลวงเนาะ ไปอู้กั๋นเนาะ ไปอู้โกนธรรมเปิ้น ดักฟัง ถ้าว่าเฮาบ่ฟัง ก็คนอื่นเปิ้นฟังเอา หำพองเนี่ยเปิ้นเตสน์ธรรมอยู่เนี่ย ยืดคอไปตางนึ่ง ยืด เปิ้นก็ไปอู้คนนึ่ง เปิ้นก็ เออ มันมีปิ้นตี๋ๆ นะ ตี้อื่นพวกมันใจ้บ้านเฮานี่แหละ อ้าว เรื่องตี้สอง นิทานธรรมเรื่องพระทีฆพาณกะเถระเจ้า นี่ พระทีฆพาณนะ มีพระเถระต๋นนึ่งองค์นึ่งนะ เป๋นธรรมกถึก เป๋นผู้แสดงธรรม โอ้ เปิ้นเป๋นนักเตสน์เนาะนี่นะ เป๋นนักเตสน์ เปิ้นแสดงซึ่งธรรม ปวกจาวบ้านได้ฟังก็เริ่มใสนะ ใสศรัทธาเนาะ โอ้ เปิ้นเตสน์ม่วนอย่างอั้นอย่างอี้ ปุตุปากั๋นนำ เอาจุตปัจจัย เอา ใผจะปู๋จากั๋นเตสน์นึ่ง ใผจะฮอมกั๋นเตสน์นึ่ง ตุ๊เจ้าก็เตสน์ไปดีๆ ก็ปุตุฮอมกั๋นโละๆ เปิ้นฮอมกั๋นเตสน์กั๋นธรรมกั๋นนะ ก็ยังมีตุ๊เจ้าหนุ่มต๋นนึ่งว่า ก็มานั่งฟังธรรมตี้หั้นตวย คันว่าหันพระเถระนะ ได้ลาภสักการะ ได้กั๋นเตสน์นักก็ขอย เปิ้นว่าโขด โกรธ เปิ้นว่า มีความโกรธเปิ้น มีความโมโหโทโส หันว่าเปิ้นได้กั๋นเตสน์นักเนี่ยนะ โอ้ ป้านั้นก็ใส่ ป้านั้นก็ใส่ 20 ป้านั้นก็ใส่ 50 เนี่ย ป้านั้นก็ใส่ 5 บาท ได้ปิ้นกอบปิ้นกำเนาะ กั๋นเตสน์วันนี้นะ ยังบ่ได้นักล้ำเหลือ เพราะว่าเปิ้นเตสน์ม่วนเนี่ยกั๋นเนาะ มีตุ๊เจ้าหนุ่มก็มาขอย มาโขด มาเกลียดว่า โอ้ หันแก่พระเถระผู้ใหญ่นี่ พระเถระองค์เตสน์นี่ ได้ลาภสักการะปิ้นกอบปิ้นกำ ก็เลยขอยเปิ้นน่ะ เมื่อออกจากวิหารมาแล้วเนาะ ก็จะเดินไปตี้วัดเนี่ยเนาะ ไปตี้อยู่ เดินออกจากวิหารมาแล้ว ตุ๊เจ้าหนุ่มนั้นก็มาด่าว่า มาด่าพระเถระนะ โดยกำหยาบจ๊า อันเป๋นกำหยาบจ๊า ตี้บ่เกยไปด่าใผก็เอามาด่าหมด ตังสุตวา พระเถระได้ฟังภิกษุต๋นนั้นด่าไป เปิ้นว่าเดินพลางด่าพลางน่ะ เตียวไปพ่องด่าไปพ่อง ก็ด่าไปอยู่หั้นเนาะ นะ ปอดีเถิงหนตางแยกแล้วนะ พระเถระก็บอกว่า หื้อพระภิกษุหนุ่มนั้นไปหลับไปนอนเหียเอกอะ แล้วก็ส่วนว่าพระเถระก็ปาลูกศิษย์ โห ลูกศิษย์ตุ๊เจ้าเปิ้นก็มีโล ก็ไปสู่วิหาร ครั้นเถิงวิหารแล้ว ตุ๊เจ้าหนุ่ม ตุ๊เจ้าน้อย อันเป๋นลูกศิษย์ลูกหาของพระเถระนะ ก็ถามพระเถระว่า ทำไมพระอาจารย์นะ ผู้เป๋นอาจารย์ ภิกษุหนุ่มนั้นตี้เดินมาน่ะ มันด่าท่านพระอาจารย์ จ๋นสุดหนตางเนี่ย เหตุใดพระอาจารย์เถิงบ่โขดตอบ หรือมาด่าตอบพ่องนี่นะ ข้าพเจ้าอดปอบ่ได้ ปะโถ เหื่อมือปูออกปู ตุ๊เจ้าหนุ่มนั้นมันเลือดฮ้อนเนาะ โอ้ ข้าพเจ้าอดปอบ่ได้นะ ปะโถ เหื่อมือปูออกปูออกนะ ใค่เอานะ แม่นๆ เอางอนต่อนะนะ พระเถระจึงบอกหื้อลูกศิษย์ว่า ก๋านตี้เฮาไปโต้ตอบนะ ก๋านตี้เฮาไปโต้ตอบนั้นบ่ใจ้ภาระของเฮา ภาระของเฮานี่ต้องใจ๊ขันติ ขันติ อดทน อดกลั้น อดออม อดต่อเปิ้นเหยียดหยามน้ำใจ๋ ใผกล่าวความโจ้ก็ดี กล่าวความฮ้ายก็ดี เฮาก็บ่เป๋นภาระ บ่ยินดียินฮ้ายนะ ขันติเต้าอั้นเนี่ยเรียกว่าขันติ หื้ออดใจ๋โดยกำหยาบจ๊าตังหลาย ดังวิสัชนาก็จบ ศรัทธาญาติโยมตังหลาย อันนี้ในหมวดขันติเนาะ ศรัทธาเนาะ อันนี้นะ ตี้ตุ๊ลุงเตสน์ อันตี้ตุ๊ลุงเล่าหื้อฟังนะ โอ้ ตุ๊นแหลก ตุ๊นแหลกจะหื้อนะ ตุ๊นแหลกฟังธรรมโดยความเคารพเนาะ งูมาขบก็บ่เป๋นหยังวะ งูมาขบก็คืนว่าปิ๊ดคืนแล่นเข้า ปอดีแจ้งมา ปิ๊ดงูก็หายไป เออ อันนี้ก็อานิสงส์ในก๋านฟังธรรมนะเนาะ ศรัทธาเนาะ ดังนั้นก็ ก๋านเปิ้นเตสน์น้ำเตสน์ธรรมนะหลวงนะ ดักฟังเน่อ ต๋ามกระแสธรรมไป แต่บางพ่องนี่ โอ้โธ่ ตี้อื่นปู้นนะ มันก็อาราธนังกะโรมะเนี่ย พระน้อยก็นะโมตัสสะธุ ปวดตั๋วก็เดี๋ยวเอาลงโอนเขาเอาละ ยังงี้ ยายพรเขาก็เอาลงโอนเขาได้ซ้ำก่อนแล้ว สุมาเนี่ย ยิบบิ่วไป ว่าหลิ้นได้ในลงโอนน่ะ เนี่ย ศรัทธาต้องเคารพในธรรมนะ เนาะ เปิ้นเตสน์น้ำเตสน์ธรรม ว่างานศพงานปอยหยังก็ต๋าม กั๋นเวลาว่าเปิ้นฟังในธรรมในวิหารน่ะ ตี้ตุ๊ลุงเขานี่นะ กั๋นก๊อกหยังตกนะ เหลียวผ่อหมดอะ เออ มันเงียบสงัดนะ ศรัทธา เปิ้นดักฟังกั๋นเนาะ เตสน์น้ำเตสน์ธรรม แล้วก็ตานน้ำตานธรรมก็ต๋าม สัพพะทานัง ธัมมะทานัง ชินาติ ว่าก็โมนกั๋นนี่เนาะ ว่าได้ ฟังนางโนนคำก้านี่ แล้วก็เจ้าพระสุมพระมิตรก้าเนี่ย เปิ้นเตสน์กั๋น โอ้ย โมนแต๊ๆ นักเตสน์ตี้เปิ้นมาเตสน์ 3 โมง 4 โมงนะ ม่อนเปิ้นตึงโมนเน่อ ศรัทธาเน่อ อย่างว่านี่ก็ต้านพระครูสังวรศิลาภิรักษ์ เปิ้นอยู่ปู๊น อยู่วัดทรายมูล เปิ้นมาเตสน์นางนวลคำโมน โธ่ ตุ๊ลุงก็ฟังจ๋นจบอะ จบจากหั้นแล้วก็เมตตาบารมีธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เจ้าคณะต๋ำบลยางขาม เจ้าอาวาสวัดใหม่พัฒนาเตสน์ อันนี้เปิ้นเตสน์อันธรรมจัตตานะ เปิ้นเตสน์ธรรมจัตตาปี๋เกิดใก้อะ ธรรมสุมพระมิตร โอ้ โมนนะ แล้ววันนี้ธรรมเน่อ ศรัทธาเน่อ ไปลืมเน่อ วันนี้ก็จะมีเป๋นวัน วันนี้วันพฤหัสเนาะ วันพฤหัส ก็มาฟังต้านพระอาจ๋ารย์พระครูบดิก ต้านพระครูสังฆรักษ์ธนอัตรรัตนสิรินี่ เปิ้นจะเตสน์ 3 โมง 4 โมงก็ครูบาศรีหมื่นนี้เนาะ ปี้น้องตางปู๊น สหธรรมิก ครูบาอาจ๋ารย์ตังหลายดอยแก้ว จะเตสน์ตางปู๊นส่งเสงมาตางเฮา บุตรก็ถ้าฟังนะหลวงเน่อ นะ ฟังน้ำฟังธรรม ในก๋านเตสน์น้ำเตสน์ธรรมครูบาอาจ๋ารย์ ได้ฟังกั๋นเนาะ ตุ๊ลุงก็จะตักตังหลายก่อน แม่แสงเอ่ย ชุติวงศ์เน่อ เปิ้นก็ฟังอยู่ แม่พินจ้างซอ กราบไหว้สาตุ๊ลุงเจ้า โอ้ เมตตาบารมีธรรมต้านพระอาจ๋ารย์สมเพชรปัญญาโน เปิ้นก็ตื่นเจ๊านะ ฟังอยู่ครับเนี่ย สุรชัยจากแม่ทาฝ่ายแดง เออ มาใจ๋หื้อใด สุรชัยนะ จื้อเปิ้นงาม ป้อบุญธรรมชัยกาด โอ้ สาธุ สาธุตุ๊ลุงเน่อ อันนี้เปิ้นอยู่หมู่เปิ่งปู๊นเน่อ อันนี้นะ ยายแดงดอกตะล่อม นี่ ฟังอยู่เน่อตุ๊เจ้า นะตุ๊ลุง ร้านพัฒนันเน่อ ร้านพัฒนัน อยู่เจียงใหม่ปู๊นนะ แล้วก็มีแม่เดือนเพ็ญทิมหว่าง หนองหา น้ำบ่อโลง โตยแม่แดงอำพร แตนดอกไม้จอมตอง โยมกันหา ศรีเพชร เปิ้นอยู่ปู๊น อยู่ใหม่ป่าฝางไฮดุงปู๊นนะ ชัดเจนดีเจ้าตุ๊ลุงเนี่ย โยมนวลนิชวชาติ นี่ แล้วก็ นี่ตั๋วฝรั่งลง ตุ๊ลุงแป๋งฟังอะนะ ตุ๊ลุงหูเดียวนะ แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้งเนาะ นะ หนองผาขาวเนาะ แล้วก็มีแม่ทองคำ ทิวงศ์คำ อันนี้แม่ครูเนาะ เปิ้นอยู่ปู๊น เปิ้นอยู่เสาหิน ศรีบัวบาน เปิ้นเป๋น อสม. ดีเด่นระดับภาคเนาะ แล้วก็มีไอ้นิกรชายน้อย นี่ประธานศูนย์ ประธานห้องศูนย์นกยูง CB วิทยุ CB สมัครเล่น CB วัดดอยหลังถ้ำ อันนี้นะ โอ้ อันนี้เปิ้นก็ฟังตลอด แล้วก็ส่งข้อความมาตวย มีแม่บุญยวง แม่น้อย แซ่พันธุ์ ตวยเนาะ แม่บุญยวงนี่เปิ้นก็ถวายหยังหลายอย่าง ก๋องเซ็งหยังต่างๆ เนี่ยนะ เพลงหยังเนี่ย ก๋องเพลง ป้อบุญศรียานาตวย โยมแม่สุพรรณ มงคลพันธุ์ ตวยเนาะ บ้านธิ แล้วก็มีท่านพระอาจารย์พระมหาสมชาตินะ เปิ้นอยู่ปู๊น แม่เพ็ญคำโพ แม่จันเพ็ญคำโพธาเนาะ แม่ครูยา กศน. ตวยเนี่ย มีทำอยู่นะ โอ้ ป้อหลวงมงคลเน่อ มูลชีพ ฟังอยู่เน่อครับ นี่เปิ้นอยู่หนองเงิกเน่อ ปี้อ้ายใต้โห บ้านสวนดอยหล่อเน่อ ปี้หนานผล แม่จันเรือนใส ขอบคุณตื่นแล้วเน่อ นะ แม่สุทัศน์ ดีมูล ตุ้งปี้ แม่วางปู้นนะ แม่จิรพันธ์ โมป้อ ปี้น้องบ้านไก๋จากหนองบัว แม่ขจารปู้นนะ แม่พันธวรรณะ กราบไหว้สาธุลุงเจ้า ฟังอยู่ โอ้ ป้อเล้งณรงค์ กิตติวงศ์เน่อ ปู้น เปิ้นอยู่ห่าง อยู่บ้านนั้นสันตุ่นมือ อยู่สันตุ่นมือเน่อ แล้วก็เป๋นก๋ำลังใจ๋หื้อกับแม่ป้าบัวมันตวยเน่อ กิตติวงศ์นะ แล้วก็มีตุ๊ปี้โหน่งตวย ตุ๊ปี้โหน่ง ปู้น อภิญญา เปิ้นเป๋นตุ๊เจ้าปะละ คุณแม่สีดา ปู้นเวียงป่าเป้าเน่อ แม่สีดา โยมมนฤดี แม่มนเน่อ จากแตนดอกไม้ พุทธนิมิตก่อเนาะ พุทธนิมิตตวยนะ โอ้ มีหลายอยู่เน่อ ศรัทธาเน่อ เปิ้นก็ส่งข้อความมา ก็ขอขอบคุณกับปี้น้องศรัทธาตี้เปิ้นได้ส่งข้อความมา แม่ทองคำ พรหมมินทร์ตวยนะ โอ้ แม่เลี้ยงบัวผิน สุนทรเวช จากเมืองสาดเจียงใหม่ตวยเน่อ เจริญปอน ขอบคุณนะ ศรีนวลศรีจุมเนาะ ศรีนวลศรีจุม ยายไข่แก้ว อันนี้เปิ้นอยู่ปู้นนะ บ้านเซ็งเนาะ สุทธิสอนใจ แล้วก็แม่ฟองคำติ๊บแก้ว โอ้ มีหลายอยู่นะ ศรัทธาเนาะ ขอบคุณมา ณ โอกาสตี้นี่ตวยเนาะ ก็ฟังกั๋นไป วันพูกนี้ตุ๊ลุงก็จะได้สรรหาเนาะ สรรหาหยังแถมหลายอย่างอยู่ แต่ทำก๋านบ้าน แต่เจ๊าก็เล็บวันนี้แล้ว ตุ๊ลุงก็จะมาอู้เถิงเรื่องว่าอานิสงส์เนาะ อานิสงส์ของศีล คือมีคุณงามความดีของศีล มีดังต่อไปนี้เนาะ ศรัทธา เฮามีศีลนี่นะ อาจจะปกป้องคุ้มครองฮักษา ข้อนึ่ง ถ้าเฮามีศีลธรรมประจ๋ำใจ๋ ศีลข้อตี้นึ่งนั้น ศีลทำหื้อเฮาปราศจากเวรภัย มีเวรมีภัยหยังกับใผ เพราะว่าเฮามีศีล บ่ไปเบียดเบียนใผนะ เฮามีศัตรู ใผก็มาปองร้ายเฮาเนาะ ข้อตี้สอง ศีลทำหื้อเป๋นคนมั่นมั่งคั่งนะ ตั้งหลักตั้งฐานได้ นี่ ศีลนะ ข้อสาม ศีลทำหื้อเถิงความดับตุ๊กข์เย็นใจ๋ได้ นี่ สี่ ศีลทำหื้อจื่อเสียงตี้ดีงามฟุ้งไป นี่ ศีลนี่นะ ข้อตี้ห้า ผู้มีศีลจะเข้าไปตี้ในสังคมใดก็ย่อมเป๋นผู้ตี้แกล้วกล้าองอาจ บ่เก้อเขินนะ ไปตางใดก็เปิ้นยกมือไหว้ นี่นะ ข้อตี้หก ผู้มีศีลเมื่อต๋ายไปแล้ว เข้าสู่เถิงสุคติภพโลกสวรรค์เน่อ นี่ ข้อตี้เจ็ดสุดท้าย ผู้มีศีลบ่หลงต๋ายนะ ศรัทธาญาติโยมตังหลาย บ่หลงต๋าย ผู้ตี้นับถือศาสนาพุทธศาสนาทุกคนก็จะต้องมีศีล ฮักษาศีล จะนานเต้าใดแม้ว่าในเวลาเพียงจ๊างกระดิกหูงูแลบลิ้นนี่ดอก ผู้ฮักษาศีลย่อมจะได้ฮับอานิสงส์ต๋ามสมควรแก่ก๋านปฏิบัติเน่อ ผู้มีศีลจะมีพลัง มีความพร้อมของความร่ำรวยสวยดี มั่งมีสีสุข ฉะนั้นผู้มีปัญญาควรฮักษาศีลห้าอยู่เป๋นนิจ หากว่ามีความจ๋ำเป๋นตี้จะต้องล่วงละเมิดศีลข้อใดข้อนึ่งก็ตั้งใจ๋สมาทานศีลใหม่นะ สมาทานศีลใหม่หื้อสมบูรณ์บริบูรณ์ นี่ ปู๊น วันเสาร์ปู๊น เฮาเอาศีลนะลุงเนาะ วันเสาร์ปู๊น เฮาก็ฮักษาศีล กำสมาทานศีลเนี่ย มันก็ มันบ่เหมือนกั๋น บางตี้ บางแห่งเปิ้นก็วิสุง วิสุง แน่ บางตี้บางแห่งเปิ้นก็ติสรเณ ก็เหมือนกั๋นน่ะเนาะ ศรัทธาเนาะ ก็ว่ากั๋นไป อันนั้น วันนี้ก็ตุ๊ลุงก็ได้เตสนาธรรมยกยอดหื้อกับศรัทธาเจ้าภาพเก่า ก็มีป้อสมบัติเขาก็ดี แล้วก็ตึงหลวงตึงหลาย แม่เพ็ญเขา บุญกุศลอันนี้ไปจุดจ่อรอเติงๆ ตี้เปิ้นได้ล่วงลับดับขันธ์ไป แล้วต๋นตั๋วแห่งตุ๊ลุงนี่ก็ ความสัมพันธไมตรี ยกไปหาเมตตาบารมีธรรม หลวงป้อ ตุ๊ลุงคำเนาะ ตุ๊ลุงคำยอง เปิ้นอยู่ปู๊น วัดนั้น หนองศูนย์ หนองศูนย์นะ ได้ยินว่าเปิ้นจะประชุมเพลิงวันนี้นะ วันตี้ 26 อันนี้ตุ๊ลุงก็ผ่อเฟซผ่อไลน์ของเมตตาบารมีธรรมต้านพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง เปิ้นไปเตะ แต่ฝนตกตวยเด้อ เปิ้นว่านะ แล้วก็ตังโยมสุวัฒน์นี่ ตุ๊ลุงก็หันเฟซของต้านพระใบฎีกา ศิวนาถสีโล ตุ๊ปี้บิน เจ้าคณะตำบลนครเจดีย์เขต 2 วัดสุวรรณวิหาร เปิ้นอุปถัมภ์เน่อ อุปถัมภ์วัดวาอาราม โดยเฉพาะก็วัดสุวรรณวิหารเนี่ยนะ เพราะว่าเปิ้นอยู่ในพื้นที่เนาะ เปิ้นโฮมเน่อ โฮมก๋องนะ เปิ้นมีแข่งก๋อง เปิ้นนี่เป๋นรางวัลเหือ โยมสุวัฒน์ รัตนกิจเนาะ ก็เกยเป๋นโยมอุปัฏฐาก อุปถัมภ์ตี้วัดอันพระธาตุดอยน้อยเหมือนกั๋นเนาะ ศรัทธาญาติโยม ประกาศต๋ามกำนึ่งว่าวันตี้ 14 นะโยมเน่อ ในวันตี้ 14 กันยาเดือนหน้านี่นะ ซึ่งก็ตังคณะสงฆ์ ตึงฝ่ายตังงานเวียงป่าเป้า ตังละปูนเฮา ตังเจียงใหม่เฮาก็ดี เปิ้นจะมีก๋านทำบุญเน่อ ทำบุญก๋านตานน้ำตานธรรมนี่ก่ะ ตี้อุทยานดอยนางแก้วนะ ตั้งแต่เดือนออกมาเลยเนาะ เดือน 12 ออกมาเถิงเดือนดับปู้นนะ ศรัทธาญาติโยม ใผจะไปตานน้ำตานธรรม ครูบาอาจ๋ารย์พระสงฆ์ตี้เปิ้นจัดรายก๋านเนี่ย เปิ้นจะไปหั้นหมดวันตี้ 14 นะ เอาก็กำธรรมไป หรือว่าจะไปปู๋จาธรรมเอาปู๊นก็ได้นะ ปู๋จาธรรมหั้นก็เตสน์ธรรมหั้น เอาปอนแล้วก็ลุงมาเนี่ย ทยอยกั๋นไปนะลุงเน่อ หมายความว่าเปิ้นจะตานน้ำตานธรรม พระสงฆ์เปิ้นก็มาเตสน์ตั้งแต่ 8 โมง 9 โมง เถิง 4 โมงแลงปู้นน่ะเนาะ ใผตี้จะตานหาญาติกาวงศาลูกหลานตี้เปิ้นได้ไปประสบอุบัติเหตุถนนสายนั้นก็ดี ก็ไปตานกั๋นเน่อ พระสงฆ์องค์เจ้าก็มากั๋นหลาย เปิ้นก็จะน้อมนำเอาปัจจัยเนี่ยมาสร้างศาลา ก็ยังขาดแคลนปัจจัยแถมจ๋ำนวนนักเน่อ เปิ้นก็แป๋งกั๋นมาเมินเนาะ ศรัทธาญาติโยมฟังต้านพระครูเปิ้นว่านะ แต่เมื่อสมัยในเมตตาบารมีธรรมในพระเดชพระคุณ ต้านเจ้าคุณพระสุนทรปริยัติวิกรมนะ หรือว่าอาจ๋ารย์เจ้าคุณมหาศัพท์ เปิ้นเป๋นเจ้าคณะอำเภอเวียงป่าเป้า ในสมัยนั้นนะ แล้วก็รวมกับต้านพระครูมงคลศรีละวงศ์เหมือนกั๋นเนาะ หรือว่าพระเดชพระคุณพระเทพวิสุทธิคุณ สมัยนั้นเปิ้นก็เป๋นเจ้าคณะอำเภอดอยสะเก็ดเนี่ย รวมกั๋นกึ๊ดกั๋นสร้าง ก็คือเป๋นแนวตางไว้ละ ก็ขอหื้อมันแล้ว เฮ้ย หมู่เฮาเนี่ยเนาะ ตางหมู่เฮาเนี่ยจะจ้วยกั๋น ก็กุมลุ่มลาในก๋านตี้ว่าใผจะไปตานน้ำตานธรรมวันนั้นนะ ก็ปากั๋นไปเน่อ ในวันตี้ 14 นะโยมเน่อ ไปกิ๋นไปตานกั๋น จะไปตานน้ำตานธรรม หรือว่าเฮาไปบ่ได้ไป จะฮอมกั๋นไปตางออนไลน์ก็บ่ว่ากั๋นเนาะ หรือว่าศรัทธาตางหลวงเฮานี่จะเอามาฮอมตี้วัดปากตางเจริญตี้อาจ๋ารย์พระครูนั้นก็ได้นะ จะไปฮอมตี้หั้นก็ได้ แล้วแต่ หรือว่าจะฝากกั๋นไป ฮอมกั๋นไปเต้าใดก็ได้นะ ตี้วันตี้ 14 กันยา แล้ววันตี้ 9 นี่เปิ้นก็จะมีเหมือนกั๋น วันตี้ 9 นี่ก็เป๋นงานน้อยนะ ตี้วัดดอยนางแก้ว เออ บ่ใจ้วัดนะ อุทยาน อุทยานเนาะ อันนี้ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็ฝากประกาศมา พระสงฆ์จัดรายก๋านทุกต๋นน่ะนะ ก็ฝากรายก๋านมาเนาะ ก็ขอบอกเอิ้นเจิญจวนกับเจ้าปี้น้อง แล้วก็ใผไปบ่ได้ก็ฟังก๋านถ่ายทอดเสียงเนาะ ทีมงานของวัดฝายหิน โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ มอบหมายหื้อปี้นันท์ คำมูลเขา สามเณรตะวันเขาเนี่ย ตุ๊ปี้หนุ่มเขาเนี่ยนะ ปากั๋นไปถ่ายทอดเสียง นอนตวยกั๋นปู๊นนะกะ โอ้ ต๋อนนี้มา ตุ๊ลุงจะเปลี่ยนบรรยากาศนะครับเนาะ ขิมมันจี้เลข 5 แล้ว ตุ๊ลุงก็เปิดโอกาสหื้อศรัทธาได้อู้ได้จ๋าตวยกั๋นเนาะ ตุ๊ลุงก็หมดเฝ้าแล้วนี่ จะเปลี่ยนบรรยากาศก็จะเปิดสายกั๋นนะศรัทธา อาจจะไปลืมเนี่ย วันพูกนี้ก็เป๋นวันนึ่งแถมเจ๊านึ่งเนาะ นะ ตี้เฮาจะได้ฟังกั๋นแถม แหลมแลงเบิดก็ฟังกั๋นแถม วันเสาร์ปู๊นนี้ก็เป๋นวันเกิดของยายน้อย ยายน้อยกาดนัดบ้านดอนโลงน่ะ เปิ้นก็ว่า นิมนต์ตุ๊ลุงเตสน์ธรรมกำเน่อ จะได้ค้นหาธรรมเน่อ ครบวันเกิด แฮปปี้เบิร์ธเดย์ วันตี้ 28 นะ 28 สิงหา ครบ 75 ปีเนาะ เด็กหญิง อันแม่ แม่น้อยกาดนัด เจ้าบทเจ้ากลอนนะ เข้าหำเนาะ ศรัทธา เอาละเนาะ ศรัทธาญาติโยม ต่อนี้ไปตุ๊ลุงจะเปิดสายแล้ว ใผจะโทรเข้ามาก็เต็กมาในเบอร์ 089 955 6506 นะ โทรกั๋นเข้ามาเน้อ ศรัทธาเนาะ เปลี่ยนบรรยากาศ เอา เจริญปอน เจ้า ไหว้สาเจ้า เอา ว่าไปเลย ดูข่าว แต่ว่าก่อนน่ะ ตกใจ๋โควิดในไทยอันดับตี้เก้า ใจ๋เล็กเดียวๆ มันก็น่าเศร้า ประเทศไทยเฮาป่วย 1 ล้านปาย วันนับเป๋นหมื่น ตึงป่วยตึงหาย ถ้านับตี้ต๋ายวันหลายร้อยเจ้า ตั้งกาดดีๆ โควิด 19 โรคหาเข้าเนา หื้อมันไปหื้อเข้ามา มันมีแถมจื้อฮ้องโคโรนา บ้านเฮาฮ้องว่าโรคหาขะนัง ออกบ้านไปไหน เอาผ้าปิดดัง ขอหื้อผู้ฟังปลอดภัยเน่อเจ้า เอากั๋นเน่อ ป้อแม่แก่เฒ่า โควิด 19 บ่เมินจะหาย มีเกิดมีดับ ผู้ฟังตังหลาย เป๋นกู้กั๋นไป โลกธรรมเจ้า เจ้า กำว่าอุปัฏฐากเนาะ อันนี้เป๋นกำบาลีเนาะ หรือว่ากำยองก็ได้เนาะ อุปัฏฐากนะ ภาษาไทยแปลว่าดูแลเจ้า เจริญปอน อุปัฏฐาก อุปถัมภ์บำรุง เจริญปอน เจริญ เจ้า อ๋อ อันนี้ อันแม่พินนะ เออ แม่สมภัทรอะ เจ้า แม่สมภัทร เจ้า แม่สมภัทร ฟังอยู่เน่อเจ้า โอ้ ชัดเจนดี แม่ย้อยสันทรายเนาะ เจ้า แม่ย้อย เจ้า สันทราย อันแม่ ไก๋กับหนองจ้อมเหรอ ครับ เจ้า ต๋ำบลหนองจ้อมอะ ไก๋กั๋นก่อ ตุ๊ลุงนี่ เจ้า ฟังธรรมของอาจ๋ารย์ต้านพระบดิกา พระบดิกาเกรียงไกร โอ้ย ม่วน เปิ้นเตสน์ธรรม กำปะมาแต่งใบ วันเสาร์วันติ๊ด โอ้ ติดต๋ามเปิ้นตลอดเน่อ ตุ๊หนุ่มตุ๊น้อยเป๋นเลขาเนาะ ต้านบดิกาเกรียงไกร หนองจ้อม เจริญปอน เจ้า เจ้าตุ๊ลุง อ๋อ อันนี้แม่หยัง แม่พินเจ้า อ๋อ แม่พิน ป่าแดด ป่าแดดมาแล้ว เจ้า ในเมืองเนาะ ฟังแต่เจ๊าเลยนะเจ้า โอ้ ฟังตั้งแต่เพลงมาละก้า เจ้า ฟังเพลงมาแล้วเจ้า ดีละ ดีละ ได้ยินดีเน่อ ขอบคุณแม่พินหลายๆ เน่อ เจ้า ไหว้สาเจ้า โอ้ ดีละ ดีละ สาธุ สาธุ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เอื้องไพร วันนี้แล่นมาแล้วหั้น หลานเจ้า อัน ตุ๊ลุงก็เป๋นกังวลเนาะ เออ น่ากะกังวลน่ะ แต่ตั้งแต่ฟ้าบ่ฮ้อง แต่ฝนตกหนักขนาดเลยเจ้า โอ้ ต๋อนนั้นฝนตกอะเจ้าน่ะกะ ตกตั้งแต่วาแล้ว เดี๋ยวนี้ก็ตั้ง 3 โมงมาตก เออ หนักขนาดเลยเจ้า เพราะน่าตางเฮานี่มันตกสินะ มันบ่ละ น้ำบ่ไหลแต่ว่านะ มันมีเป๋นตี้เป๋นแห่งตี้หนักเนาะ เออ นั่นกะฝนตกไปใบไม้นี่มันหน่อยอะเนี่ย เออ อย่างนั้นมันเจย เจยยันหญ้างามเนาะ นั่นกะ ตุ๊ลุงอัน มันก็เป๋นกังวลเหมือนกั๋นนะ อย่างตุ๊ลุงอย่างอัน เขาจะอันตักบาตรนี่เนาะ ตื่นตั้งแต่ตี 3 ทำอาหาร ทำขนม กั๋นได้ยินมองๆ นี่นะ ใจ๋ดีเหรอ เออ จะได้ใส่บาตร เออ เนาะ มาแล้วอีเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ขอบคุณเน่อ แม่เอื้องไพร ดงฤๅษีเน่อ ขอบคุณป้อน้อยบุญปันด้วยเน่อ แม่สายลุงตวยว่าวันซืนนะกะ เปิ้นเอาอัน ตื่นน่ะ กระท้อนน่ะ โปโต หวานหมด คนมาฝากมาน่ะ ขอบคุณป้อน้อยบุญปันเน่อ เปิ้นว่าเป็ดเปิ้นขายแล้วเองอะ เป็ดอะ เจริญปอน ครับผม กราบไหว้สาข้าหลวงลุง โอ้ สามเณรเอาลักษณ์ เออ อันตุ๊เจ้านี่ก็ได้แต่ ตั๋วใค่อัน ตั๋วอัน อย่าได้ก็แสดงฝีปากออกมากั๋นเอาไปด่าเปิ้น นั่นกะ โอ้ มาหันเปิ้นลาบสักกะลาบ เปิ้นกั๋นติดเปิ้นได้หลายมาคอยบ่ ด่า เออ ด่าเปิ้นสุดตางนี่ เออ ก็ตั๋วใค่ได้ก็ฝึกเอากั๋น ฝึกเตดเอากั๋น ตั๋วน้อยเหมือนนั้นจะว่าเหือมือปวกปวก เออ ฝึกเตสเอากั๋นเนาะ ใค่ได้ก็ แม่นอะ ใค่ สมมุติว่าอันเนี้ยได้ ใค่ก็ฝึกเตสเอากั๋น ใค่ได้ ใค่มีฝีมืออะ แต๊นั่นเนาะ โอ้ ของอย่างอี้ฝีปากมันบุญใผบุญมันเหมือนกั๋นนะเนาะ ขายกั๋นบ่ได้หรอก เปิ้นสร้างบารมีมาอย่างนั้นอะ อยากเตสเก่งเนี่ย ไม่มีการซื้อขายอะ อยากได้ฝึกเอาเอง แต๊ก่ะ แต๊ก่ะ ครับผม ฝนก่ำลังตกนะครับหลวง โอ้ ฝนตกตางแสนเหมิงดู ขอบคุณพระอาจารย์เณรหลักเน้อ ผม ครับ ไหว้สา ไหว้สาครับ โอ้ อันนี้ก็เป๋นนักปราชญ์นะ ศรัทธาญาติโยม เปิ้นนั้นเล่าธรรมนะ ศรัทธา มหาเวสสันดรจาดกนะ ทุกวันอังคารเมื่อคืนนะ ฟังเต๊อะ เจริญปอน กราบไหว้สาตุ๊ลุง ป้อบุญมี บุญมีมาละ เดี๋ยวบุญปั๋นบุญตันจะตวยมา ตุนเจ้าแล้วกะ โอ้ ฝนตกหนักแล้ว ฝนตกหนักแล้ว ตกได้ขึ้นแล้วเนี่ย มันเร็วแล้วกะ อย่างอันนี้ก็ตกแค่หน่อยเดียวนี่ ตกมาเตี้ยงคืนแล้วตุ๊ลุงยัง ใค่ย้าย มาแล้ว ฮะ ครับ ใค่ย้ายวัดไปตางปู๊นนะ ขอบคุณป้อบุญมีนักๆ เน้อ ครับ โอ้ เป๋นจอดตุ๊ลุงเน้อ สาธุ ไหว้สา ไหว้สา สาธุ อ่ะ เอิ้นไปตางปี้น้องเมืองฝาง ฟังกั๋นอยู่ก็โทรมาเน้อ ปี้น้องเมืองฝาง แม่แจ่ม แม่ขันแก้วเขา เจริญปอน ไหว้สาเจ้า อันนี้แม่แก้ว เจ้า ตั้งค่ำ 3 มาเนี่ย ตึงวันตื่นตี 3 เนี่ย ตี 2 ตี 3 เนี่ยนะ ดีแล้ว ฟังตลอดเน้อ อ๋อ ตุ๊เน้อ บ้านกอกเนาะ เจ้า แม่แก้วบ้านกอกพระบาท แม่แก้วบ้านกอกพระบาท พระบาท ดีเน้อ เจ้า สาธุ เจ้า ยินดี แม่แก้วนักๆ ความจริงก็แม่ ก่อนลูก พี่หน่อยบันดอนมันมาก่อนลูก เขาก็ 75 เนาะ แม่ก็ 72 ไง แม่นๆ อันนี้แม่แก้วนี่ จื้อเดิมเปิ้นจื้อแม่จันทร์ศรีเนาะ แล้วเอาจื้อแม่เปิ้นมาเป๋นแม่แก้วบ้านกอก แม่พันธุ์ เฮาฟังอยู่ แม่พันธุ์บ้านกอก เจริญปอน เจ้า โอ้ ยายพรนะ ยายพรมาแล้ว ร้องวัวแดง ยายพร เจ้า ฟังเจ้าละกะ ฮะ ฟังเจ้าละกะ ฟังเจ้าแล้วเหรอ ฟังแต่เมื่อเป๋นเพลงอะกะ ครับ คุณหมอค่ะ ครับ ครับ นึ่งสาย ครับ หลับหลับฝันฝันไปน่ะ ฝันด้วย เป๋นหยัง ลองฮ้องเพลงสักเพลงเหรอ หลับไปก่อนอะ หลับไปก่อนน่ะ ดีแล้ว หลับได้ดีเป๋นเดี้ย มันหลับโน่นน่ะ มันฝนตก ฝนตก หลับโมนหลับงานได้กะ อ่ะ ฝนก็ตกลมด้วยหน่อยๆ น่ะ 2 วันแล้วนะ 2 วันละ แล้ววันนี้อะมันตกเหรอ ฝนตกก็หลับดีเนาะ ยายพร โอ้ หลับ หลับงานอะ หลับก็ฝันดีกั๋นเนาะ นะจ๊ะ อ้าว พูกโทรมาแถมเด้อ พูกโทรมาแถม โอ้ กั๋น งอมเว้ย งอมเหรอ ฟัง โอ้โห ลุงเหรอ ฮะ ไม่ได้ยินก็รู้เขางอมมา โอ้ ก่อนหน้าก็ฟังไป กับพูกก็มาอยู่นั่น พูกก็โทรมาแถมเด้อ ปอมีเวลาเดี๋ยวไปเอาหายายพรกั๋น ยินดีเน้อ ขอบคุณเน้อ สาธุ สาธุ นะจ๊ะ นมัสก๋านเจ้า ยายพร เปิ้นอยู่สัน อยู่ร่องวัวแดง สันก๋ำแพงเจียงใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร อ๋อ สิเตี้ยมันโฮงกับพุ้นเด้อ ฝนตกเหรอ ฟังตุ๊ ตกกะ โอ้ แต่ว่าก็ตกหนักโดย เจ้า ดีกะ ดีกะ ฝนตกหนักกะดี เย็นเย็น โดยน้อยตกว่าเจ้า มันตกสินะ มันตกมึน แต่มันตกบ่าบ่าบ่า มันตกสิ แต่ว่าตกแง้วฟ้าลงมาเลยเจ้า โอ้ เต็มใจ๋ได้กะ หาอึ่งหาเขากำ เจ้าก็นึกว่า เย็นโดยเจ้า ฟังอยู่เด้อ โอ้ ขอบคุณ เจ้า สา แม่สายทอง แม่สายพินเข้ามาเว้ย เดี๋ยวก็มากะ เดี๋ยวเปิ้นเก่งแล้วล่ะ เดี๋ยวก็มาละ เจ้า เจ้า ยินดีเนอะ เอาแม่น้อยเปิ้น สา ธุ ภูมิปัญญาเปิ้นดีเนาะ โธ่ เปิ้นหื้อคติมาต๋อนเจ๊าอะ โธ่ กำยองเวลากำเปิ้นก็แกว่นโตย เจ้า ยินดี เจ้า แม่สุแก้วหลายๆ เด้อ เจ้า กราบไหว้สาเด้อ สาธุ ตุ๊ลุง สาธุเด้อเจ้าเด้อ ตังดอยสะเก็ดปู้นแน่ หันว่าอี้นะ ตุ๊ลุงฮับได้หมดอะ อัน ว.2 ว.8 นะ สกาย 1 นะ ประธานห้องศูนย์ ก็ฟังเปิ้น ว.6 กั๋นอยู่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงเนาะ ดอกตะล่อม เจ้า ยายแดงดอกตะล่อม ดอกตะล่อมเหี่ยว รัตนา เจ้า ฟังแต่เจ๊าแล้วนะเจ้า โอ้ ดีก่ะ ดีก่ะ เจ้า ขอบคุณยายแดง แม่แดงเน่อ เจ้า ไหว้สาเจ้า รักษาสุขภาพด้วยเน่อ ป่าข่อยใต้ เอิ้นไปตางานไอ้ต๋อย ไอ้ต๋อยสุรินทร์น่ะ ต๋อยสุรินทร์ กอสะเลมอะ คืนแล้วเนี่ยได้ยินเนี่ย พระเดชพระคุณราชคุณเปิ้นมาออกรายก๋านน่ะ ฟังอยู่ก้า ไอ้ต๋อย ไอ้ต๋อยอะ ต๋อยสุรินทร์น่ะ บ้านกอสะเลม มีลูกสองคนแล้วเนาะ อายุ 50 ป๋ายนะ ไอ้ต๋อยอะ เจริญปอน ไหว้สาตุ๊ลุง มาแล้ว บุญตัน ก็เดี๋ยวก็บุญมี บุญมีมาแล้ว ก็เดี๋ยวก็อัน โทรก็ถามหา แล้วก็ฟังอยู่ตลอดตุ๊ลุง ป้อบุญตัน ฝนก็ตกพอดแฟดพอดแฟดนี่ นั่นกะ มันตกโกมันเสียงนี่ เนี่ยนะ มัน ใช่ น้อยๆ มันยังบ่ตก โอเค เดี๋ยว เอ๊ะ อับฝุ่นไปกะ จะกลัวง่วงมึงเนี่ย ผมว่าไปจ่ายกาเน็ตอะ ต๋อนในเมืองเนี่ยเหลือมามาบอะ ไหว้สาตุ๊ลุงเน่อ ยินดีเน่อ สาธุกับป้อบุญตันเนาะ กำลังใจ๋ สาธุ เอิ้นไปตางแม่อำภาพันธ์เน่อ เจ๊ไพ เจ๊ไพ ชัยเมืองยอง เอิ้นไปตางตุ๊หลานตวย ครูบาเต้ ครูบาเต้ เจริญ ฮะ เจริญปอนตางใดแม่ ตางห้องหลวง โอ้ แม่ศรีพันธ์น่ะ เจ้า โอ้ย ฝนก็ตกหาใหญ่เหมือนกั๋นเน่อ 3 โมงนี่ โอ้ ดีก่ะ แม่ศรีพันธ์ เข้าใจ๋ดีเน่อ เสียงใสเลยเน่อ ฮะน่ะ เสียงใสดีเนาะ 3 โมงก็จึงตื่นแล้ว พูกก็ฟังแถม พูกก็มาอยู่ ฟังเพลงตวยเนาะ แม่ศรีพันธ์ แม่ศรีพันธ์อายุเต้าใด เน่อ 70 ป๋ายแล้วเนาะ อายุเนาะ เจ้า โอ้ โอ้ เปิ้นโทรบ่ติดกั๋น มาน้องเปิ้นฟังกั๋นนะ ก็แม่ศรีพันธ์เป๋นตั๋วแทนกั๋นเนาะ เจ้า แม่อุ้ย เป๋นตั๋วแทน แม่อุ้ย น้องมาน้องเลยเจ้า ดีแล้ว ก๋ำลังใจ๋เน่อ โอ้ สาธุ เจ้า เจ้า จะฟังตลอด ทุกต๋นทุกองค์ ป้อหลวงวินสันขี้เหล็กรอฟังกั๋นอยู่ แม่สีดาเขา แล้วก็ป้อเกต ป้อเกต ป้อเกตละ โอ้ มาใหม่เน่อ มาใหม่ ป้อเกต มักกะยอน เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วน มาแล้ว มาแล้ว แม่อ้วน กิติลังกา เปิ้นเตะทันมันก็อู้กั๋นนี่ ว่าเล่นบ่ได้เน่อ อย่าบ่น ไปตรวจกั๋นเน่อ พอสุมาเด้อ เนี่ย แอกอะ เนี่ย ม่วนดีได้อู้กั๋นได้เล่นกั๋นเนี่ย เนาะ ม่วนดี โอ้ ไปเป๋นบาปเป๋นกรรมเนี่ย บ่จีกำมัง ยอพรนั่นน่ะ แค่ไปเท่าไหร่นะ เด็กหญิงอ้วนอะ มหาประสิทธิ์เอา จากผมว่าแต่ว่าเรา เด็กหญิงอ้วนนี่นะ ก็ เด็กหญิงอ้วนนี่แหละ คุณ เป๋นหยังว่าเล่นกั๋น เป๋นหยังอะ นั่นกะ มันก็แต๊พองเล่นพองอะเนาะ มันก็สร้างสีสัน เจ้า ไอ้อ้วนเนี่ยเปิ้นตึงใจ๋ดี ไปวัดก็ไปเจ๊า อะไรก็หันของดีอะนะ เอาว่าอีใจ๋ดี ดีแล้ว ฟังกั๋นไปติ๊กๆ พวกก็มาอยู่เน่อ ฟังอยู่เลย สมาคมนะ ไหว้พระตุ๊กั๋นแล้วเรียบร้อย จ้ะ สาธุ สาธุเน่อ เอิ้นไปตางอาจ๋ารย์สุทัศน์ตวยเน่อ สุทัศน์ กันทวัง เปิ้นเป๋นป้อครู แล้วก็เป๋นป้ออาจ๋ารย์วัดป่าตาด ไหว้สาบารมีตามอาจ๋ารย์ตุ๊ปีชาตวยเน่อ ตุ๊ปีชา ตุ๊ปีชานี่เจ้าอธิการกั๋นเนาะ เปิ้นอยู่วัดป่าตาดเน่อ ไหว้สานะครับเน่อ เจ้าคณะตำบลม่วงน้อย เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ โอ้ ป้อหลวงวินนะ ครับ เสียงนั้นตุ๊ลุงว่าแล้วก็ ตุ๊ลุงก็ติด โต้งหาเลย ติดหลุดอะ ติดหลุด ติดหลุดอะ โต้งหานี่ เอ้ย หายไปเนี่ยหลายเตื้อละ ตุ๊ลุงอันเบอร์ไลน์นี่ก่อนนะ นี่ก่ะ เบอร์นะ นี่ก่ะ ตุ๊ลุงก็มีอยู่อะ นี่ เดี๋ยวถ้าจะโทรหลังไมค์นะเนี่ย ได้ก่ะ ได้ก่ะ ได้ ครับ ครับ ป้อหลวงวินสันขี้เหล็กเวียงป่าเป้า ขอบคุณป้อหลวงเน่อ โอ้ สาธุ สาธุ ครับ เอิ้นไปตางปี้น้องตางเมืองฝาง แล้วก็ตางแม่แจ่มตวยเน่อ เมืองฝางก็โทรมาพ่องเน่อ เมืองฝางมาสักลายเดียวกั๋นเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้ไชยปราการเนี่ยนะ แม่สีทอนแม่นก่อ เจ้า โอ้ แม่สีทอน ฝนตกก่อเจ้าตุ๊ลุง ตกหน่อยเดียว ฝนตกสินะ เออ ฝนตกสิอย่างว่า มันตกบาดๆ ไชยปราการตกขนาดว่า ก่อน ตกทุกวันนะ ก่อน เจ้าก็ตกมากำก่อน นึกว่าจะเอาละเนอะ เอ้ยนะ โอ้ เปิ้นว่าหายไปว่ะ เจ้า ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่สีทอนหลายๆ เนอะ สาธุ สาธุเนอะ เจ้า กราบไหว้สาเจ้า อันนี้เปิ้นอยู่หนองบัวไชยปราการ ตั๋วแทนปี้น้องหนองบัวนะ ไชยปราการนะเนาะ อ้าว สายต่อไป เจริญปอน ครับ โอ้ ป้อถนัดอะ ฮะ ป้อถนัดครับ นั่นน่ะ ป้อถนัดเนาะ โอ้ ป้อถนัดวันนี้โจคดีเนอะ ติดโทษติดนะ จริงครับ ฝนตกครับ เออ โขงเป๊าหมู่ 4 เนาะ โขงเป๊าจอมตอง ฝนตกครับ ฝนตกอะ ครับผม โอ้ ดีแล้ว เย็นอกเย็นใจ๋ เดี๋ยวนี้ก็อ่อยหน่อยๆ เนี่ย โอ้ วันนี้โทรติดใจ๋ดีครับ ว่าใช้สายเก่งตุ๊ลุงเลยนะครับ ก็เดี๋ยวแม่เหลียว แม่บัวขีก็จะโต้ยมาทำละ จะโทรมา ขอบคุณเนอะ ป้อถนัดเนอะ 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฝนตกนี่ติดยาเขา อุ้ยอินนะ โอ้ แต่ละเจ้า แต่ปี้ว่าเดียวกันตุ๊ลุงเอ้ย ดีก่ะ อุ้ย ฝนตกหายใจออกไปเนาะ แม่สาบ อ๋อ ฟังตุ๊ลุงแหละ ฟังตึงวัน กู้ศุกร์เจ๊า หัดศุกร์เจ๊า ฟังตลอดอะเจ้า เจ๊า ฟังไปติ๊กๆ เนาะ มันตึงเฮาตื่นเจ๊าอะ มันตื่นเจ๊าแล้วก็หลับ อยู่กับธรรมะในโมเนี่ยตุ๊ลุง เออ นั่นเนาะ บ่าย 3 ก็ฟังตึงวัน โอ้ บ่าย 3 นั้นเปิ้นไปผาดนะ เปิ้นครูบาศรีหมื่นเขาเนี่ย เปิ้นจะมาเตสน์ แล้วก็ท่านอาจารย์ธนอัต บึดนะ 3 โมง 4 โมง 4 โมง แต่ว่ากะ มากะ มากะ เปิ้นจะเตสน์แหมบึดอะ ถ้าฟังลอ ครูบา 3 โมง 3 โมงเนาะ สันกู่ทอง 3 โมง อ๋อ อันครูบาศรีหมื่นนี่ 4 โมง อาจารย์ท่านพระครูธนอัตนี่มา 3 โมง เปิ้นก็ปิ้นอยู่ดอยสะเก็ดโล เออ เนาะ แม่นน่ะ เปิ้น โอ้ เปิ้นอยู่โรงเหนือ โรงใต้กะ เออ แม่น เปิ้นอยู่โรงเหนือ อยู่โรงเหนือ เออ นั่นเปิ้นก็ปิ้นลื้อ ปิ้นลื้อเหมือนกั๋น เจ้า เจ้า ได้อู้เปิ้นเติงเนาะ เปิ้นนั้น อยู่ปูนตุ๋นนึ่งนะ อยู่ห้อง หยังก่อ นาบุญ บุญนา ก็ได้แม่แจ่มบุญนะ เปิ้นเป๋นเจ้าคณะตำบลช่างเครื่องอะนะ อ๋อ เปิ้นลืมจื้อไปละ ได้ออก อันได้ออกธรรมะเตื้อเดียว ได้ยิน อู้กับท่านเตื้อเดียวอะ ยินดีเน่อ อุ้ยอินเน่อ บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า โอ้ เวลาตุ๊ลุงยังหลายอยู่เน่อ โทรกั๋นเข้ามาเน่อลุงเน่อ โอ้ เหลือหลายอยู่กะ เจริญปอน ไหว้สาเจ้า ตังใดจ๊ะนี่ แม่อุ้ย แม่อุ้ยนง โอ้ เจ้า อุ้ยนง ยอมรับทุกเรื่องบ้านเมืองวิกฤต ทั้งภัยวิกฤต ทั้งภัยธรรมชาติ ดินฟ้าอากาศ มลพิษลุกลาน มนุษย์วายป่านทรมานทั่วโลก ตื่นก่อนตี 3 นอนฟังเพลงเพลินพรมแดน แสนเศร้านักหนา ป่าช้าฝีดาษ ตกเกลื่อนกาดมลสิทธิ์ รอคอยการเผาญาติพี่น้องเฮา ฟูมฟายน้ำตา แสนเวทนา ป่าช้าโรคระบาด มลายากาศวังเวง ขณะนั้นหลวงตาเดินผ่านป่าช้าฝีดาษ อเนจอนาถควันไฟยังบ่หายขาด จากเชิงตะกอนก่อนเผาต่อไป เป็นฝีดาษสองคนกระเถิกกระสนดิ้นรนเข้าไป มาเผาตนเองบนกองไฟหื้อหมดสิ้นไปตี้บนกองฟอน หลวงตาตะโกนออกไป บ่เป๋นไร กันเขาเอาไว้ก่อน เร่งปลูกกระท่อมเร็วไวหื้อเขาอยู่ตวยกั๋น และหื้อทุกคนสงบใจ๋ อย่าได้เฮฮา อย่าได้พลุกพล่าน อย่าได้ฟุ้งซ่าน คนทั้งหมดน้อมนำ ตั้งใจ๋บูชาเจ้าคำ บูชาพระรัตนตรัย น้อมนำใจ๋ โดยเดชะพระธรรมที่นำมาสั่งสอนทุกสิ่ง โรคฝีดาษหยุดนิ่ง พรมมวลหมู่ญาติปลอดภัย เสียงครวญหายขาด ปราศจากเสียงฟูมฟาย กองควันขาดฟันไฟ หลวงตาช่วยไว้ ธรรมรักษา คนเป๋นไข้หายขาด คนเป๋นญาติร่าเริงบันเทิงใจ๋ เหมือนต๋ายแล้วเกิดใหม่จะได้กลับบ้าน นานแล้วหมู่บ้านนับร้อย ทยอยกั๋นมาธรรมรักษา สมาธิปัญญา ชีวิตชื่นบาน สวดมนต์เจ้ากรรม ศีลธรรมกรรมฐาน ยึดมั่นพุทโธ พุทโธเลยไป สำเร็จดังหมาย ก่อนจะอำลาน้ำตาเจ้าบ้านหลั่งไหล ท่านสั่งสอนไว้ แม้ท่านยังพึงพุทโธ ต่อจากนั้นหมู่ต่างน้อมนำใจ นำคำสั่งสอนไว้ หมั่นในพระธรรมบูชาเจ้ากรรม อย่าได้ห่างหาย ทำแต่พุทโธ พุทโธ เจ้า ไหว้สาเจ้า โอ้ อุ้ย นอนฟังอย่างเดียวนะ เจ้า ขอบคุณนะ มาว่าวัคซีนโควิดก็หลับอย่างเดียว โอ้ นะ อยู่บ้านนะ เป๋นหลุมหลบภัยตี้ดีตี้สุด สาธุเน่อ อุ้ยนง อุ้ยนง นี่เปิ้นอยู่ปู๊นนะ โฮงโง่ปู๊นนะ อันนี้แม่ครูเน่อ ภาษาไทย แม่ครูตางปู๊นเนาะ แม่ครูลาวัลย์ปู๊นโน เมืองจี เฮาฟังอยู่ เพิ่นทิพย์ ทิพย์พฤกษ์ เจริญปอน ภาษาเจ้าตุ๊ลุง โอ้ แม่เพ็ญน่ะ ว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนเด้อเจ้าตุ๊ลุงเด้อ โอ้ ขอบคุณตุ๊ลุงนักๆ เด้อ ได้ฟังตุ๊ลุงเด้อ ขอบคุณ ขอบคุณ เจ้า ไหว้สาเจ้า แม่เพ็ญขาวเตี้ย คนสู้ชีวิต เปิ้นอยู่ต้าจ้างเวงหนองหล่องนี่เน่อ อ้าว 777 ปุตตุตองเจ็ดตังหลัง เจริญปอน เจริญ ไหว้สาพระคุณเจ้า แม่อยู่ไหนแม่ แม่อยู่ตาตอนเจ้า โอ้ อยู่ตาตอนเหมือนกั๋นนี่ เจ้า โอ้ ไก๋ขนาดแต๊ แม่หยังแม่ แม่หลวงหยัง แม่ศรีนวลเจ้า โอ้ แม่ศรีนวล โอ้ เนี่ย แม่ศรีนวลอยู่ตาตอนนี่เนาะ เจ้า โอ้ ไก๋เหมือนกั๋นกับตาตอนเนี่ย เจ้า ไก๋ตี้สุด ตุ๊ลุง ไก๋ตี้สุดของอันอำเภอแม่อาย แต่กะ โธ่ วัดเปิ้นงามเน่อ ตุ๊ลุงเกยไปอบรมแล้วเนี่ย ไปประชุมสัญจรก่อนน่ะ หลายปู๊นในแม่น้ำกกเนาะ แม่น้ำตี้หั้นเนาะ เจ้า น้ำกก ลุกแม่น้ำกกไปเถิง 10 โล พดพม่าเลยนี่ เจ้า แม่เลยน้ำกกมาอยู่กะ บ้านแม่ เลยน้ำกกไปเถิง 10 กิโล โอ้ แม่ชายแดนปู๊นกะนั้น ติดชายแดนละ ติดชายแดนนั่น น่ะ แม่กะ โอ้โธ่ โอ้ แม่ก็ฟังคืนไหนไหนแม่ ฟังคืนพม่า ฟังตี้ไหน ฟังตี้อันคืนของมัน โอ้ บัดประบาท มันบ่สว่างนะเจ้า โอ้ คืนเปิ้นไปไก๋ได้กะน่ะ ฟังไปติดๆ เน่อลุงเน่อ แม่ศรีนวลเน่อ เจ้า เปิ้นก็มาอยู่เน่อ โทรมันบ่ค่อยติดนะ มัน ฟังเปิ้นโทรนี่ม่วนดี ตั๋วมันต้องฟัง บ่ต้องโทรก็ได้เจ้า ติดแล้วเหรอเนาะ ยินดีนะแม่ศรีนวลเน่อ เจ้า โอ้ สาธุ โธ่ โธ่ แฟนคลับนี่เปิ้นอยู่ไก๋หลายน้ำกกปู๊นน่ะดู แม่ศรีนวล เอ้า เข้ามาแถมเวลาหลายอยู่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เหลียวมาแล้ว โยมแม่บัวขาด ฮะ โอ้ เจ้า โยมมา แม่บัวขาด ก็ว่าแม่เหลียว อัน เนี่ยว่า อัน เจ้า แม่บัวคำ อันนี้เปิ้นอยู่ต้าจ้างเนาะ ฟังตุ๊ลุงกะเจ๊าแล้วเน่อ ต้าจ้างหนองหล่อง เอาชัดเจนดีม่วนเลยตุ๊ลุง ฟังชัดเจนดีเนาะ เจ้า ฟังไปติ๊กๆ ผู้ก็มาอยู่เน่อ เจ้า แรง กำลังใจตุ๊ลุงเน่อ โอ้ ขอบคุณเน่อ แม่บัวคำเน่อ เจ้า กราบไหว้สาเจ้า สาธุ ฝากไปตังไอ้ขจรพอใจด้วยเน่อ จิตอาสา ต้าจ้าง เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังเน่อ บ่ตันเตี้ยน อัน แม่เหลียวอ่ะ แม่ซ้อนนะ โอ้ แม่ซ้อน ปุโต ปี้น้องลี่ แม่ซ้อน เจ้า ฟัง โอ้ แม่ซ้อนนี่ บ่ได้ นา เจ้า นา บ่ตันเตี้ยนเนาะ นาทราย แม่หว่างบุญบ่นั่นน่ะดู ลี่ บ่นั่นน่ะ เจ้า ฝนตกก่อ ตกหน่อยเดียวเจ้า หายไปนี่ นี่ก่ำลังตกเจ้า โอ้ ดีแล้ว ดีแล้ว มันตกมาหนักๆ เน่อ อีดูข้าวโพดปู๊นน่ะเนาะ มันเหี่ยว แต่ จะเหี่ยวไปหมดนะ นั่นกะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ดีใจ๋เน่อ แม่ซ้อนนี่ มื้อไหนมาแยบไปกำน่ะ แม่ซ้อนเนาะ โทรมาให้กำ เจ้า ขอบคุณปี้น้อง เมินเกินยอดไปกั๋นเนาะ อากะ อากะ ฝากความไหว้สา มันบ่ตันเตี้ยนนะ เด็กครึ่งว่า เจ้า กราบไหว้สาตุ๊ลุงเน่อ สาธุ แม่ซ้อนนี่อยู่ลี่นาทรายเหมือนกั๋นนะเนี่ย เจริญปอน เจริญปอน แม่อยู่ไหน ฮะ ดังกอยเนี่ยแม่ อยู่ไหนก่อ แม่อยู่ไหน ใครได้ยินอยู่เนี่ยนะ ฮะ ได้ยินดีอะ เออ มันได้ยินถี่ได้ แม่อยู่ไหนเนี่ยแม่ อยู่สันก๋ำแปงเจ้า โอ้ อยู่สันก๋ำแปงปู้นแน่ แม่หยังเนี่ย แม่หยัง แม่บัวขี้เจ้า ฮะ แม่บัวขี้ แม่บัวขี้เนาะ เจ้า เออ แม่บัว ตั้งจากบ้านยายพรมาไก๋ อยู่สันก๋ำแปงเนาะ เจ้า ฟังมันโทรบ่ติดเจ้า เออ ติดแล้วเหรอ ติดแล้วเหรอ ติดแล้ว โอ้ แม่บัวขี้ถ้าโทรมาใหม่ เจ้า ยินดีแม่บัวขี้หลายๆ เน่อ เจ้า สันก๋ำแพง ปะโต เอิ้นว่าตังลุงนี่ตวยเน่อ ลุงเนี่ย ลุงทอนน่ะ ลุงทอนน่ะ ลุงทอนนักร้องอ่ะ โทรมาพร้อมก่า เจริญปอน ดอยซิว อ้าว สาธุเจ้า เจริญปอน แม่อยู่ไหน แม่ เจ้า แม่อยู่ไหน แม่น้อมะ แม่น้อมะ เจ้า โอ้ ก็ยังอู้กั๋นแล้ว แม่น้อมเนาะ ตาจ้าง เออ แต่ว่าบ่โทรสักกำ ฮะ ว่าบ่ได้โทรอะ ว่าตุ๊ลุงออกแต้นตุ๊เป๋นนัดเหรอ 6 โมงเถิง 2 ทุ่ม โอ้ย ฝนตกตะวาม่วนแล้ว โอ้ ดีแล้ว ดีแล้ว อันนี้แต่ เจ้า อันนี้อันตกหน่อยเดียวอยู่อะ มันเริ่มได้คิวเดียว เมื่อเจ๊านี่บ่ตกนะ ตกก็ว่า โอ้ ยินดีแม่น้อมนักๆ เน่อ ตาจ้าง เจ้า สาธุเจ้า ใผบ่เต้าบ่แต้นก็ พุกก็โทรมาแถมเน่อ เจริญปอน เออ สายเก่าแล้วเนาะแม่น้อม อ้าว มาเลยสาย 366 เจริญปอน เจ้า กราบไหว้สาเจ้า โอ้ มาแล้วเมืองฝาง แม่ปราณีอีกอะ นึกว่าเปิ้นได้ฮับ เจ้า ทีแรกมาจะว่าอัน จะมาโทรแล้วอยากอะ อัน เออ ญาติธรรมมันนักลำไปอะค่ะ เออ นักก็ มันตึงติด เออ โทรมาเต๊อะ เจ้า อัน มีหยังให้แต่อันให้ก๋ำลังใจ๋ตุ๊ลุงได้ โอ้ ยินดีก่ะ ยินดีก่ะ เจ้า โอ้ ขอบคุณแม่ รักษาสุขภาพเน่อ ตุ๊ลุง เหมือนกั๋นเน่อ สาธุ เจ้า สาธุ เจ้า กราบไหว้สาเจ้า แม่ปราณี มณีจร มอมอ ด้วย เอาแถมสายนะ สุดท้าย อ้าว พุกมาแถม เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน โอ้ อันนี้ เออ อันนี้แม่จันทร์ศรีอะ เจ้า เจ้า แม่จันทร์ศรีแจ้งหัวลินเนาะ เจ้า เออ ก็ว่าถ้าอ่านรายนามรายจื่อว่ะ ของแม่จงดีอะ โอ้ ตุ๊ลุงดอยอ่านไว้นั่นแหละเนาะ ครูบาดอยอะ แม่จันทร์ศรีแจ้งหัวลินเนาะ แม่นละ แม่นละ เออ แม่ฟังเจ้าแล้วเนาะ เจ้า ตื่นตั้งแต่ตี 3 แล้วท่าน โอ้ ตื่นเจ๊านะ ไม่พลาดเลยท่าน โอ้ ดีแล้ว ดีแล้วเนาะ ขอบคุณแม่นักๆ เน่อแม่ เจ้า ไหว้สา เจ้า แจ้งหัวลิน เอ้า เปิ้นมาบุญมาหยุ่นๆ ดีอินดูเปิ้น อ่ะ 415 เนี่ย เอ้า สุดท้ายกับเนี่ย เจริญปอน ฮัลโหล เออ ติดแล้วเหรอ ติดแล้ว ติดแล้วครับ เออ ติดแล้ว ติดแล้ว อยู่ไหน ติดยาได้เลย เออ ต๋อยอะ สุรินทร์ครับ ต๋อยอะ ต๋อยอะ เออ ต๋อยอะ เนาะ สุรินทร์น่ะ สุรินทร์น่ะ ว่าเกาะสะเลม ครับ โอ้ ยาก็เจ็บ ติดแล้วเหรอ มันขึ้นแล้วนี่ ท่านเจ้าคุณมาเทศน์อะ ได้ยินอยู่กะ ฮะ มันขึ้นแล้วนี่ ท่านเจ้าคุณ พระเดชพระคุณ ท่านเจ้าคุณ พระสุวรรณเมธี ด็อกเตอร์ เปิ้นมาเทศน์ตรงขึ้นแล้วเนี่ย เทศน์ออกสถานีน่ะ สถานีเนี่ยกะ อ๋อ เทศน์ให้ฟังน่ะ ครับ วงไหนอะ เออ แม่นน่ะ แม่นน่ะ โอ้ เปิ้นเทศน์โมนน่ะ นักเทศน์บรรยายสไตล์นักพากย์ เออ โทรมาเอ๊ะก็ดีแล้ว ขอบคุณเน่อต๋อยเน่อ ยินดีเน่อต๋อยเน่อ เอา หมดเวลา ตุ๊ลุงบ่ดีอะ หมดเวลา ขอบคุณหลายๆ อะ เอามาปิดท้ายบ่ดี โอ้ ไหนหลวงพ่อ หลวงพ่อ ได้ฮื้อก่อมดี เอาให้หน่อย หลวงพ่อ ไหว้สาครับ โอ้ ไหว้สา ไหว้สาครับ เออ ไหว้สา ไหว้สา เดี๋ยว หลวงพ่อ เอาส่งท้ายไปอีกก่อนเนาะ เออ ได้กะ ได้กะ คิดถึงเน่อ คิดถึง ไหว้สาครับ ไหว้สา วันพูกโทรใหม่เนาะ โอ้โห กั้นเอาลมเจ้าเนาะ เอาให้หน่อยเหรอ หลวงพ่อมานิด ฟังเจ้าแล้วเนาะ ไปนู่นแบบติดนะ หลังไมค์ผมก็โทร วันนี้กำลังสบาย สบายแล้วตุ๊ลุงเนาะ โอ้ สบายแล้ว เอ้า โอ้ สบายละ วันนี้ก็จะไปฉีดวัคซีนป้องกันโรคโควิดอยู่ โอ้ ดีแล้วกะ โอ้ ปิ๊นโหงเน่อ ก็ปิ๊นโหงเน่อเนาะ ขอบคุณเน่อตี้เป๋นห่วงเน่อ หลายวันน่ะมันสบายละ ดีขึ้นหน่อยละเน่อ โอ้ ดีแล้ว ไหว้สาครับ บุญฮักษาครับ ไหว้สาเน่อ สาธุ สาธุ หลวงพ่อมานิด ถาวโรเนาะ โอ้ เดี๋ยวตุ๊ลุงจะโทนสายกั๋นเน่อ ตุ๊ลุงฮับสายด้วยนะ มันจะล้ำเวลาเปิ้นเนาะ ขอสุมาเน่อ พูกโทรมาแถมเนาะ สายแรกยายน้อยกาดนัด สายตี้สองแม่สมผัส แม่ย้อยสันทราย สายตี้สามแม่พินป่าแดดในเมืองเน่อ สายตี้สี่แม่เอื้องไพรชัยยอง ดงฤๅษีบ้านหุง สายตี้ห้าสายบุญหลวง ต้านพระอาจ๋ารย์เน้นหลักปัญโญนันท์เน่อ สันเหมิง วัดสันเหมิง สายตี้หกก็ป้อบุญมีเมืองก๋าง จอมตอง สายตี้เจ็ดก็แม่แก้วบ้านกอก นี่ สายตี้แปดก็แม่ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้เก้าแม่สุแก้ว ศรีลาภรณ์ แล้วก็สายตี้ 10 ก็แม่แดงรัตนา ดอกตะล่อม สายตี้ 11 ป้อบุญตัน ป่าไร่ เจดีย์สามยอด สายตี้ 12 ก็แม่ศรีพันธ์นะ บ้านโฮ่งหลวงอุ้ยเน่อ สายตี้ 13 ยายอวน กิติลังกา สายตี้ 14 ก็ป้อหลวงวิน สันขี้เหล็กเน่อ เปิ้นอยู่เวียงป่าเป้า สายตี้ 15 ก็แม่ศรีทร หนองบัว ชัยปราการ ตั๋วแทนปี้น้องหนองบัว ชัยปราการ สายตี้ 16 ก็ป้อถนัด ข่วงเปา หมู่ 4 เน่อ ยินดีป้อถนัดตวย โทรมาหน้าไมค์ สายตี้ 17 ก็แม่อุ้ยอิน แม่สาบสะเมิง สายตี้ 18 ก็แม่อุ้ยนง อาจ๋ารย์แม่ครูนงลักษณ์ โฮงโงเน่อ สายตี้ 19 ก็แม่เพ็ญขาวเตี้ย ตาจ้าง เวียงหนองหล่อง สายตี้ 20 ก็แม่ศรีนวล ตาตอนเน่อ อันนี้นะ พูกโทรมาเน่อ แม่ศรีนวลเน่อ สายตี้ 21 ก็แม่บัวคำ ตาจ้าง เวียงหนองหล่อง สายตี้ 22 ก็แม่ซ้อน แม่ซ้อนนี่อยู่นาทรายลี้ปู้นเน่อ สายตี้ 23 ก็แม่บัวคลี่ อันนี้ปู้นเปิ้นอยู่สันก๋ำแปง สายตี้ 24 ก็แม่น้อม ตาจ้าง เวียงหนองหล่อง สายตี้ 25 ก็แม่ปราณี มม แม่มาว มณีจรเน่อ สายตี้ 26 ก็แม่จันทร์ศรี แจ่งโหรินทร์ สายตี้ 27 ก็ต๋อยเน่อ ต๋อยสุรินทร์ บ้านขอสะเลม บ้านเดียวกับพระเดชพระคุณราชคุณพระสุวรรณเมธีเนาะ ด็อกเตอร์นะ เจ้าคณะอำเภอจอมตอง เจ้าอาวาสวัดพระธาตุเจ้าสะหลีจอมตองเนาะ สายตี้ 28 สุดท้าย หลวงพ่อมานิษฐาวโรนะ สำนักสงฆ์ฮอมบุญ จบ ศรัทธาญาติโยม มีอยู่ 28 สายกั๋นเน่อวันนี้นะ โอ้ 28 สายกั๋นนี่ เปิดสายหนักเหมือนกั๋นเน่อ พูกก็เอาหนักอยู่ พูกก็มาปะกั๋นใหม่ วันนี้ตุ๊ลุงอู้โวยอู้จ้า อู้ผิดอู้ถูกไป สุมาอภัยตวยเน่อ กับป้อน้อย ป้อหนาน ป้อจ๋าน ลำวัด แล้วก็ขอบคุณตางสถานีทุกคลื่นตวยเนาะ ตี้เปิ้นลิงก์สัญญาณไป แล้วก็ศรัทธาญาติโยมตังหลายตวยเน่อ ตี้เปิ้นฟังกั๋น ก็เดี๋ยวก็ฟังกั๋นต่อไป ต่อไปนี่เอาปอนกั๋นเน่อ ตึงหลวงอะเน่อ ป้อสมบัติ สมสวัสดิ์ตวยนะ พร้อมกับครอบครัว ตึงหมดตึงหลวง เอาปอนตวยกั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บน งอกขึ้นภายหลัง น่าชังเหลือทน หลุดถอนคลอนหล่น ทนทุกข์เวทนา ตะโจคือหนัง ห่อหุ้มกายัง เท่าผลพุทรา หุ้มห่อรอบตัว ทั่วทั้งกายา เมื่อม้วยมรณา แรงกา เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสิยัง วิหะระติ อิสิปะตะเน มิคะทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปถุชช อชะนิโก อนริโย อนัตถสังหิโต โย จายัง อัตตกิลมถานุโยโค ทุกโข อนริโย อนัตถสังหิโต เอเต เต ภิกขเว อุโภ อันเต อนุปคัมมะ มัชฌิมา ปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ กตมา จะ สา ภิกขเว มัชฌิมา ปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อายเมวะ อริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขเว มัชฌิมา ปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อิทัง โข ปะนะ ภิกขเว ทุกขัง อริยสัจจัง ชาติปิ ทุกขา ชราปิ ทุกขา มรณัมปิ ทุกขัง โสกปริเทวทุกขโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปปโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัญจุปาทานักขันธา ทุกขา อิทัง โข ปะนะ ภิกขเว ทุกขสมุทโย อริยสัจจัง ยายัง ตัณหา โปโนภวิกา นันทิราคสหคตา ตัตระ ตัตราภินันทินี เสยยะถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทัง โข ปะนะ ภิกขเว ทุกขนิโรโธ อริยสัจจัง โย ตัสสาเยวะ ตัณหายะ อเสสวิราคนิโรโธ จาโค ปฏินิสสัคโค มุตติ อนาลโย อิทัง โข ปะนะ ภิกขเว ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง อายเมวะ อริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขัง อริยสัจจัง ปริญเญยยันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อริยสัจจัง ปริญญาตันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขสมุทโย อริยสัจจันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขสมุทโย อริยสัจจัง ปหาตัพพันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขสมุทโย อริยสัจจัง ปะหีนันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกะตันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ยาวกีวัญจะ เม ภิกขะเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง นะ สุวิสุทธัง อโห สิเนวะ ตาวาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สะสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขะเว อิเมสุ จะตูสุ อะริยะสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อะโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สะสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทะปาทิ อะกุปปา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิธะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสมิญจะ ปะนะ เวยยากะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัททะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคะทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติวัตติยัง สะมะเนนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัททะมะนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัททะมะนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัททะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัททะมะนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัททะมะนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวสวัตตี เทวา สัททะมะนุสสาเวสุง ปะระนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรัหมกายิกา เทวา สัททะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคะทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อัปปะติวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ อิ ติหะ เตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรหมโลกา สัตโท อัพภุคคาชิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอลาโล โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติ อิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ เมตตาพรหมวิหารภาวนาโดยย่อ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตัตตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ เอกาทะสานิสังสา ปาฏิกังขา กะตะเม เอกาทะสะ สุขัง สุปะติสุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสัมมุลโห กาลัง กะโรติ อุตตะริง อัปปะฏิวิชฌันโต ธัมมะโรกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทะสานิสังสา ปาฏิกังขา หัตถิ อะนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ หัตถิ โอทธิโส ปะระณา เมตตา เจโตวิมุตติ หัตถิ ทิสา ปะระณา เมตตา เจโตวิมุตติ อะติหา กาเลหิ อะนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ กะติหา กาเลหิ โอทธิโส ปะระณา เมตตา เจโตวิมุตติ กะติหา กาเลหิ ทิสา ปะระณา ปัญจะ อาการะหิ อนุดดิโส ปะระณา เมตตา เจโตวิมุตติ สัตตะอาการะหิ อุดดิโส ปะระณา เมตตา เจโตวิมุตติ ทะสะอาการะหิ ทิสา ปะระณา เมตตา เจโตวิมุตติ กะตะเมหิ ปัญจะ อาการะหิ อนุดดิโส ปะระณา เมตตา เจโตวิมุตติ สัพเพ สัตตา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปาณา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ภูตา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปุคคลา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อัตตะภาวะปะริยาปันนา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ อิเมหิ ปัญจะ อาการะหิ อนุดดิโส ปะระณา เมตตา เจโตวิมุตติ กะตะเมหิ สัตตะ อาการะหิ อุดดิโส ปะระณา เมตตา เจโตวิมุตติ สัพพา อินทิโย อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปุริสา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อะริยา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อะนะริยา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ เทวา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ มะนุสสา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ วินิปาติกา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ อิเมหิ สัตตะ อาการะหิ อุดดิโส ปะระณา เมตตา เจโตวิมุตติ กะตะเมหิ ทะสะ อาการะหิ ทิสา ปะระณา เมตตา เจโตวิมุตติ สัพเพ ปุรัตถิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปัจฉิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชฌา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อุตตะรายะ ทิสายะ สัตตา อะเวรา อะ abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe dakkhiṇāya disāya sabbā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe puratthimāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pacchimāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe uttarāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe dakkhiṇāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe heṭṭhimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe uparimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi dasahākārehi disāya pharaṇā mettācetovimutti. ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ธรรมะ สวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัดพฤหัสบดีตี้ 26 เดือนสิงหาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 11 เหนือ แฮม 3 ค่ำ แฮม 3 ค่ำ เดือน 11 เหนือ พร่ำว่าเป๋นวันพฤหัสบดี 26 สิงหาคม 2564 เวลาตี 5:30 นาที ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุก เจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ยินดีต้อนฮับทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านตังหลาย ต้อนฮับเข้าสู่รายก๋านเสียงธรรมแสงอรุณ ประจ๋ำเจ๊าของวันพฤหัสบดีวันนี้ อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจ๊านี้มาอู้เถิงเรื่องเป๋นจาใดเถิงต้องเจริญสติ โดยตี้คนเฮาเกิดมานี่ ย่อมมีร่างกายแล้วก็จิตใจ๋ ในส่วนของร่างกายนั้น จะมีความตุ๊กข์เกิดขึ้นจากสาเหตุต่างๆ อากาศตี้หนาวล้ำไป อากาศตี้ฮ้อนล้ำไป สภาพแวดล้อมตี้เป๋นพิษ จากโรคภัยไข้เจ็บ ก๋านฮับประทานอาหารตี้บ่ถูกต้อง ก๋านได้ฮับเจื๊อโรคต่างๆ ขาดก๋านพักผ่อนตี้เพียงพอ ขาดก๋านออกก๋ำลัง ก๋านตี้จะต้องปะกับความเครียด สาเหตุเหล่านี้ก็จะเยียะหื้อเกิดโรคต่างๆ ขึ้นได้ จะนำมาซึ่งความตุ๊กข์ก๋าย ในส่วนตางจิตใจ๋ ใจ๋ของเฮามีก๋านนึกเถิงเรื่องราวต่างๆ นึกเถิงเรื่องราวตี้จะน่าปอใจ๋ นึกเถิงคนตี้มีความปอใจ๋ นึกเถิงเรื่องราวตี้บ่น่ายินดี บ่น่าปอใจ๋ นึกเถิงคนตี้บ่ชอบก็เกิดความเสียใจ๋ เกิดความบ่ปอใจ๋ จิตใจ๋ของเฮาก็เลยถูกครอบงำด้วยความยินดี ด้วยความเสียใจ๋ บางครั้งเฮาก็ปบกับความสูญเสียกับบุคคลอันเป๋นตี้ฮัก อันได้แก่ป้อแม่ สามีภรรยา บุตรธิดา ญาติปี้น้อง บางครั้งเฮาก็ปบกับความล้มเหลวในครอบครัว หน้าตี้ก๋านงาน ก๋านตี้จะประสบกับสิ่งเหล่านั้นนี่ ญาติโยมบางทีก็มาทีละอย่าง บางทีก็มาพร้อมกั๋น ทำหื้อเกิดความตุ๊กข์ตางใจ๋ องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสไว้ว่า สาเหตุของความตุ๊กข์นั้นคือตัณหา กามตัณหา ภวตัณหา วิภวตัณหา หมายถึงความโลภ ความทะเยอทะยานอยาก ราคะ ความยินดีปอใจ๋ ฉะนั้นถ้าบ่มีความต้องก๋านหื้อเกิดความตุ๊กข์ก็ละตัณหา ถ้าเฮาลองพิจารณาต่อไป ตัณหาเกิดจากสิ่งใด พุทธองค์ก็ทรงค้นพบว่า ตัณหาเกิดจากความหันผิดในเรื่องตั๋วต๋น ความฮู้สึกว่ามีตั๋วเฮาตั๋วเขา มีสัตว์ มีบุคคล ตั๋วเฮาต่างจากผู้อื่น อันนี้เปิ้นฮ้องว่าสักกายทิฏฐิ เมื่อมีความหันผิดอย่างนี้เกิดขึ้น ตัณหาก็เลยตวยมา ถ้าพิจารณาแถมต่อไปว่า ความหันผิดเกิดขึ้นได้อย่างใด เฮาก็จะปบว่า พุทธองค์ทรงตรัส เกิดจากความบ่ฮู้ นั้นคืออวิชชา อวิชชาคือโมหะ คือความบ่ฮู้ธรรมชาติของก๋ายและใจ๋ ต๋ามความเป๋นจริง เฮาก็เลยเข้าใจ๋ผิด สิ่งตี้ฮ้องว่าบุคคล หรือชีวิตถูกประกอบขึ้นมาจากกระบวนก๋านทำงานของก๋ายและใจ๋ กระบวนก๋านตึงสองนี้ ประกอบขึ้นเป๋นร่างก๋าย เป๋นบุคคล เป๋นตั๋วตน ถ้าเฮามีความเข้าใจ๋อย่างถูกต้องต๋ามความเป๋นจริงว่าสิ่งเหล่านี้ สักแต่ว่าเป๋นธาตุต๋ามธรรมชาติ เป๋นขบวนก๋านต๋ามธรรมชาติของร่างก๋ายจิตใจ๋เต้าอั้น เฮาก็จะบ่ได้ถือเอาว่า ปรากฏก๋ารณ์หมู่นี้เป๋นบุคคลตั๋วเฮาเขาสัตว์ เพราะว่าเฮาบ่หัน เฮาบ่เข้าใจ๋ เฮาก็เลยทึกทักโมเมเอาว่าเป๋นสัตว์ เป๋นบุคคลตั๋วตนเฮาเขา จากนั้นความหันผิดตั๋วนี้ ตี้มีความอยาก อยากเป๋นนั่น อยากเป๋นนี้ อยากรวยเป๋นร้อยล้านพันล้าน อยากเป๋น นั้นคือตั๋วตัณหา ความทะเยอทะยานอยาก ซึ่งเกิดขึ้นโดยอาศัยความหันผิด ถ้าเฮาต้องก๋านทำลายตั๋วตัณหา คือความทะเยอทะยานอยากนี้ เฮาก็จะต้องก๋ำจัดตี้ต้นเหตุ คือต้นเหตุของตัณหา นั้นคือความหันผิด ความกึ๊ดผิด ถ้าเฮาหันผิด ญาติโยม มันก็ผิดไปหมด ถ้าเฮากึ๊ดผิดมันก็ผิดไปหมด ถ้าความหันผิดได้ทำลาย ถูกทำลาย ก็จะบ่เกิดความยึดติด อยากเป๋นนั่น อยากเป๋นนี่ก็จะบ่มี